อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟัง รายก๋านเสียงธรรมยามค่ำ สารธรรมยามค่ำ ซึ่งวันนี้ปกติแล้วเป๋นเวลาของท่านอาจ๋ารย์ ท่านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ สมภารเจ้าอาวาสบรรพตสถิต ผอ.วิทยาลัยสงฆ์นครลำปาง ได้ฮับมอบเวลาหื้อท่านอาจ๋ารย์ได้มานำสารธรรมธรรมะ มาแบ่งปั๋นหื้อศรัทธาญาติโยมได้สดับฮับฟัง 2 ชั่วโมง 18 ถึง 20 นาฬิกา แต่วันนี้ศรัทธาภารกิจภารกิจของท่านอาจ๋ารย์เฉพาะวันเดียวสี่ห้างาน ก็เป๋นตี้น่าเอ็นดูสงสารตั้งแต่ต๋อนเจ๊ามาเนาะ มีงานเกี่ยวกับสิ่งตี้จะเป๋นมอบหื้อกับศรัทธาญาติโยมเนาะ เวลาเปิ้นมาปู๋จาของหลวงป้อศรีอ่อง หลวงป้อก็ต้องมีก๋าน มีคนอยากได้ของตี้เป๋นของตี้หลวงป้อเปิ้นเกยได้เยียะได้ทำ เอาไปปู๋จา เอาไปต๋ามความเจื้อถือเนาะ ก็จ๋ำเป๋นต้องจัดเซาะจัดหามาทำพิธีพุทธาภิเษก ทำพิธีอบรมสมโภช ต๋ามขนบธรรมเนียมของครูบาอาจ๋ารย์ตี้เปิ้นทำกั๋นสืบๆ มา ก็มีพิธีตั้งแต่ต๋อนเจ๊าเถิงต๋อนบ่าย กว่าจะเสร็จประมาณ 4 โมง 4 โมงป๋ายแล้ว ศรัทธาญาติโยม ช่วงของต๋อนก๋างวัน บ่ายโมงเถิงบ่าย 2 โมงครึ่ง ท่านอาจ๋ารย์ก็ต้องไปประชุมคณะสงฆ์อำเภอเมืองเนาะ จังหวัดลำปาง ประชุมหัววัดต่างๆ ในอำเภอเมืองของเฮา อยู่ในพื้นที่ของอำเภอเมือง ท่านอาจ๋ารย์เป๋นเจ้าคณะอำเภอวังเหนือ แต่ว่าเป๋นเจ้าอาวาสในพื้นที่อำเภอเมือง ก็ต้องไปร่วมประชุมตวยเปิ้น นอกจากนั้นก็มีงานของวิทยาลัยสงฆ์นครลำปางตี้จะต้องไปดูแลปฏิบัติหน้าตี้เนาะ มีหนังสืออะไรต่างๆ ตี้จะต้องเซ็นมากมาย ตะกี้ก็เลขาของท่านอาจ๋ารย์ก็ได้มาเพื่อจะปรึกษาหารืองาน นำหนังสือนำอะหยังต่างๆ มาหื้อท่านอาจ๋ารย์ได้ตรวจสอบ แล้วก็ลงบันทึกเนาะ หรือว่าเซ็นรับรองบางงานตี้เรียบร้อยแล้ว ก็มีงานหลายด้านหลายหน้าเนาะ ศรัทธาญาติโยม ก็แจ้งไปหื้อท่านอาจ๋ารย์ทราบแต่เจ๊าแล้วว่า เออ วันนี้เป๋นวันของอาจ๋ารย์เนาะ จะต้องจัดรายก๋าน 18 เถิง 20 นาฬิกา ท่านอาจ๋ารย์ก็เคาะบอกมาตะกี้นี่ว่า อัน วันนี้เข้าแตนกำเนาะ วันนี้ผมติดงาน ติดภาระในช่วงนี้พอดีตี้จะต้องดำเนินก๋าน ต้องจัดก๋านนะ ธุระงานบางอย่าง ก็เลยได้สลับสับเปลี่ยนทดแทนท่านอาจ๋ารย์ในช่วงนี้ ถ้าท่านอาจ๋ารย์เปิ้นพร้อมในช่วงใดก็คงจะได้มาปบปะกับศรัทธาญาติโยมต่อไปเนาะ ก็เป๋นแบบนี้ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ตี้มีภาระธุระตางศาสนาหลายด้านหลายอย่าง ก็คงบ่ค่อยมีเวลาประจ๋ำตี้จะมานั่งจัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟังแบบของอาตมา อาตมานี้ปลอดภัยอยู่อย่างนึ่ง บ่ได้เป๋นพระเถระ บ่ได้เป๋นเจ้าคณะพระสังฆาธิการอะหยัง เป๋นตุ๊ลุงตุ๊ขี้ปูบ่ได้ ก็สบายกว่าเปิ้น ได้มีเวลาสนองงานครูบาอาจ๋ารย์เนาะ ก็ถือว่าสลับสับเปลี่ยนกั๋นเนาะ วันนี้บ่ปบปะกับอาจ๋ารย์ใหญ่ ก็เจอกับพระลูกวัดตุ๊เจ้าตั๋วน้อยๆ แต่ล่ำน่าดู ตั๋วน้อยในเรื่องของอายุก๋าน อายุพรรษา ความฮู้ความสามารถต่างๆ เนาะ แต่อย่างใดก็ต๋าม ศรัทธาญาติโยมเมื่อได้ฮับหน้าตี้ ได้ฮับธุระในก๋านทำหน้าตี้ก็พยายามทำหื้อดีตี้สุด ปบปะกั๋นวันนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้เป๋นวันตี้ 6 นะ วันตี้ 6 เดือนพฤศจิกา 2567 เดือนพฤศจิกาก็ย่างผ่านมา 5 วันแล้ว วันนี้เข้าเป๋นวันตี้ 6 อีกบ่กี่ชั่วโมงก็จะป๊นวันตี้ 6 เข้าสู่วันตี้ 7 อี่ป้ออี่แม่ตังหลาย วันเวลาล่วงไป ล่วงไป บัดนี้เฮาทำอะหยังกั๋นอยู่ ในฐานะเฮาเป๋นชาวพุทธ เฮายังประมาทในก๋านใจ๊ชีวิตอยู่หรือเปล่า เฮาแสดงตั๋วเป๋นชาวพุทธ ชาวพุทธแสดงตั๋วเปื้อหยัง แสดงตั๋วหื้อเปิ้นฮู้ว่าเฮานับถือกำสอนของพระพุทธเจ้า เอาพระพุทธเจ้า เอาพระธรรม เอาพระสงฆ์ เป๋นสรณะ เป๋นตี้พึ่ง พระพุทธเจ้าผู้ตรัสรู้ชอบโดยพระองค์เอง ผู้มีบริสุทธิคุณ มหากรุณาธิคุณ มีปัญญาคุณทุกอย่างทุกประก๋าน ถึงความเป๋นพระพุทธเจ้า โดยก๋านตี้พระองค์ได้ค้นพบพระธรรมอันเป๋นสัจธรรมของชีวิตของมนุษย์ของสัตว์ทุกรูปทุกนาม ค้นพบจุดก๋ำเนิดของความตุ๊กข์ตังหลายของคนเฮา แล้วก็ปาศรัทธาญาติโยม ปาพุทธสาวกตังหลาย มาเฮียนฮู้ มาดูในสิ่งตี้พระองค์ได้ค้นพบนะ ได้ชี้ช่องบอกตางว่า โอ้ คนเฮานี้เกิดมามีแต่ความทุกข์ ทุกข์ในเรื่องของความปรุงแต่ง ทุกข์ของเรื่องสังขารต่างๆ ทุกข์เพราะมีกิเลสตัณหาชักพานำไปหื้อเฮาได้ตุ๊กข์กั๋นทุกวันทุกวัน ตุ๊กข์ใจ๋ก็ดี ตุ๊กข์ก๋ายก็ดี ศรัทธาญาติโยม ตุ๊กข์ก๋ายนั้น ถ้าใจ๋มันบ่ตุ๊กข์ มันก็หาความสุขในจิตในใจ๋ได้ แต่ว่าถ้าเฮาตุ๊กข์ก๋าย ตุ๊กข์ใจ๋ตวย แล้วก็มาตุ๊กข์ก๋ายตวย อันนั้นก็ถือว่าเป๋นวิบากเหมือนกับเฮาตกนรกอยู่ บางคนนี้เข้าถึงสัจธรรมของพระพุทธเจ้าแล้วนะ ถึงร่างกายจะตุ๊กข์อย่างใด ถึงจะถูกข่มเหงรังแก ถึงจะถูกบุบถูกตี๋ จิตก็บ่เป๋นตุ๊กข์ จิตก็บ่เข้าไปยึดมั่นถือมั่นในทุกข์นั้น พระองค์ทรงค้นพบสัจธรรม เรียกว่าอริยสัจสี่ แล้วนำมาสอนพุทธศาสนิกชนตังหลายหื้อปฏิบัติธรรม หื้อปฏิบัติต๋าม มีกรอบ มีระเบียบ เป๋นขั้นเป๋นตอน ก๋านนับถือ ก๋านฟังธรรมของพระพุทธเจ้านั้น ศรัทธา พระพุทธองค์ทรงแสดงธรรมเป๋นขั้นเป๋นตอน มีระเบียบ มีแบบแผน มีหลักก๋านตี้สามารถพิสูจน์ได้ ซึ่งสิ่งเหล่านั้นเรียกว่าพระธรรม ธรรมะของพระพุทธเจ้า พระดำรัสของพระพุทธเจ้า สามารถพิสูจน์ได้ทุกข้อ ศรัทธา โดยเฉพาะในเรื่องของก๋านปฏิบัติธรรม เพื่อไปสู่ความหลุดพ้น ขั้นตอนต่างๆ สมถกรรมฐาน วิปัสสนากรรมฐาน รูปแบบของก๋านปฏิบัติ ตี้พระองค์ทรงประทานไว้หื้อเฮาตังหลาย กรรมฐานต่างๆ กรรมฐานตี้จะสามารถทำหื้อคนเฮานั้นเข้าถึงสัจธรรมของชีวิต ได้หันทุกสิ่งทุกอย่างต๋ามความเป๋นจริง โดยหันสภาพเกิดแก่เจ็บต๋าย ต๋ามความเป๋นจริงตี้มันเกิดขึ้นตั้งอยู่ดับไป พระองค์ทรงสั่งสอนแบบนี้ ทรงสั่งสอนหื้อเฮาได้เข้าใจ๋ว่าชีวิตนี้มันมีความบ่เที่ยง คืออนิจจัง มีความบ่เที่ยง มีความเป๋นทุกข์ ทุกข์ก็คือก๋านตี้ตั้งอยู่เมินบ่ได้ ทุกข์นี้มีสองความหมาย ศรัทธา ทุกข์อย่างตี้เฮาเข้าใจ๋กั๋นเนี่ย โอ้ เจ็บอกเจ็บใจ๋ โขดแค้นคนนั้นคนนี้ อันนี้ก็เป๋นทุกข์ ทุกข์ในเรื่องของก๋านปวดเมื่อยปวดอะหยังต่างๆ นี่ก็ทุกข์เรื่องก๋ายสังขาร ทุกข์เรื่องของจิตวิญญาณ อันว่าความตุ๊กข์ตังหลายตี้เกิดขึ้นกับมนุษย์ตี้เฮาประสบกั๋นอยู่นั้น ก็บ่ได้ตั้งอยู่เมินนาน ศรัทธาญาติโยม ถ้าทุกข์มันตั้งอยู่อย่างอั้นตลอดเวลา อย่างเฮาเจ็บอะหยังเนี่ย โอ้ มันเจ็บตลอด 24 ชั่วโมง เจ็บหนักแบบนั้น เจ็บมาเจ็บ บ่มีตี้ส่วงตี้มาย เจ็บอยู่อย่างอั้นตลอดนะ ศรัทธาญาติโยม คนเฮาตังหลายก็คงอยู่บ่ได้ แม้จะเจ็บร่างก๋ายศรัทธา ต๋อนนี้เจ็บหนัก ก็เดี๋ยวได้กิ๋นยากิ๋นหยังดูแลฮักษาดี มันก็มายไป มายไป สุดท้ายหายไปในตี้สุด เฮาเกยเจ็บเกยเป๋นอะหยังต่างๆ มา โอ้ ต๋อนเจ็บแรกๆ มันทนตึงบ่ได้ แต่ว่าก๋านฮักษาต่างๆ ดูแลฮักษาพยาบาลอย่างถูกต้อง ความเจ็บมันก็มายไปทีละหน่อย ทีละหน่อย ทีละหน่อย เสร็จแล้วก็หายไป หายไปตี้ไหนก็บ่ฮู้ แต่ว่ามันหายไป ศรัทธาญาติโยม ก็เพราะมันบ่เจ็บอีกแล้ว ร่างก๋ายมันกลับมาปกติอีกแล้ว จิตใจ๋กับร่างก๋ายก็บ่แตกต่างกั๋น ความตุ๊กข์ตี้เกิดขึ้นในจิตในใจ๋เฮา มันเองก็บ่ได้ตั้งอยู่เมินนานศรัทธา คนนั้นด่าเฮา คนนี้ว่าเฮา คนนั้นทำร้ายเฮา อะหยังต่างๆ ตี้เฮาเกยเจ็บช้ำน้ำใจ๋ กี่ร้อยกี่พันกี่หมื่นกี่แสนเรื่อง แต่สุดท้ายเฮาก็ผ่านมันมาได้ทุกเรื่อง บางเรื่องต๋อนตี้เผชิญปัญหาอยู่ ศรัทธาญาติโยม โอ้ มันเหมือนกับจะอยู่ต่อไปบ่ได้ บ่อยากจะมีชีวิตอยู่อีกต่อไป ผิดหวังเรื่องโน้นเรื่องนี้ แม้กระทั่งผิดหวังเรื่องความรัก ผิดหวังเรื่องก๋านหน้าตี้ก๋านงานอะหยังต่างๆ เปื้อนฝูงขึ้นต๋ำแหน่งลุบลับลุบลับ เฮาทำงานดีๆ ก็บ่เกยได้ขึ้นกับเปิ้น ผิดหวังในก๋านทำก๋านทำงานต่างๆ ตั้งใจ๋ทำก๋านทำงาน เลี้ยงดูครอบครัว แต่ว่าคนในครอบครัวบ่ซื่อสัตย์ต่อกั๋น มีความตุ๊กอกตุ๊กใจ๋ เสียใจ๋ บางคนนี้บ่อยากจะมีชีวิตอยู่ แต่พอวันนึ่งผ่านไป วันตี้สองผ่านไป วันตี้สามผ่านไป ความทุกข์นั้นก็ก่อยหายไป หายไป อย่างตี้ว่าหายไปกำใดบ่ฮู้ ฮู้สึกตั๋วอีกทีก็มีแฟนใหม่แล้ว ได้เริ่มต้นชีวิตใหม่แล้ว หน้าตี้ก๋านงานก็ทำไปอย่างมีความสุข ต่อมาก็ได้ฮับก๋านปรับเปลี่ยน ได้ฮับต๋ามตี้ตั๋วเองปรารถนา นี่ศรัทธาญาติโยม ความผิดหวัง ความสมหวัง อะหยังต่างๆ เหล่านี้ มันก็บ่เที่ยงเหมือนกั๋น สมหวังวันนี้อาจจะผิดหวังในวันต่อไป ผิดหวังวันนี้ วันต่อไปก็อาจจะสมหวัง สิ่งเหล่านี้เป๋นเรื่องของโลกธรรม แต่สิ่งสำคัญก็คือของคนเฮาตังหลาย ถ้ามีตั้งจิตไว้ ตั้งจิตไว้ตี้ศูนย์กลาง คือธรรมะตี้บอกว่าเป๋นตางสายกลาง โดยมีปัญญา โดยมีศีล สมาธิ ปัญญา สัมมาทิฏฐิ สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวาจา สัมมาสติ สัมมาสมาธิ สัมมาปัญญา ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าเฮาตั้งต๋นไว้ชอบโดยธรรม ต๋ามแบบธรรมตี้พระพุทธเจ้าทรงสอน คือเรื่องของอริยสัจสี่ อันเป๋นสัจธรรม อริยสัจสี่ ฮู้อริยสัจสี่ เฮียนอริยสัจสี่ เดินต๋ามตางสายกลางเพื่ออะหยังศรัทธา ก็เพื่อจะเอาต๋นเอาตั๋วของเฮาออกจากความทุกข์ ออกจากก๋องทุกข์ตังหลาย หันสรรพสิ่งต๋ามความเป๋นจริง หันก๋านเกิดดับของสิ่งต่างๆ อันเป๋นความตุ๊กข์ของเฮานั้นนะ ตี้มันเกิดขึ้นในจิตในใจ๋ของเฮา ได้หันภาวะตี้มันเกิดขึ้น มันตั้งอยู่ มันดับไป มันเกิดขึ้น มันตั้งอยู่ มันดับไป อยู่ทุกเมื่อเชื่อวัน จ๋นได้เข้าใจ๋ พอเข้าใจ๋มันแล้ว ศรัทธาญาติโยม ถ้าเฮาเข้าใจ๋ต๋ามความเป๋นจริง ต๋ามความเป๋นจริง คือเหมือนกับว่าเข้าไปสัมผัสโดยประสบก๋ารณ์ตรง บ่ได้เข้าไปสัมผัสแบบจินตนาก๋าร แบบนึกกึ๊ดไปเองว่าเป๋นอย่างนั้นอย่างนั้น แต่จากประสบก๋ารณ์ตรง อย่างสมมุติว่าเปิ้นบอกว่าไฟนี่มันฮ้อน ประสบก๋ารณ์ตรงคือ เปิ้นอธิบายความฮ้อนของไฟอย่างใดก็ต๋าม ถ้าเฮาบ่เกยหิงไฟ บ่เกยหันเปลวไฟ บ่เกยถูกไฟไหม้ บ่เกยจับถ่านฮ้อนๆ แล้วเกิดความฮ้อนความไหม้ขึ้นในร่างก๋าย เฮาก็จะบ่ฮู้ว่าไฟฮ้อนเป๋นอย่างใด แต่ถ้าเฮาได้ยุบได้จับแล้ว เฮาก็จะฮู้ เหมือนกั๋น น้ำเย็น น้ำเย็น ถ้าเปิ้นอธิบายต๋ามหลักก๋านว่าเป๋นอย่างนั้นอย่างนั้น เย็นอย่างนั้นอย่างนี้ แต่เฮาบ่เกยสัมผัส บ่เกยยุบ บ่เกยก๋ำ บ่เกยจับมันเลย เฮาก็จะบ่ฮู้เถิงว่ามันเย็นอย่างใด ก็ได้เท่าแต่เปรียบเทียบ แต่ถ้าวันนึ่งเฮาได้ลงไปในน้ำเย็นนั้น ได้หันสภาวะของน้ำในประสบก๋ารณ์ของเฮา เฮาก็จะได้เข้าใจ๋ ธรรมะของพระพุทธเจ้าก็เหมือนกั๋น ศรัทธาญาติโยม ถ้าเฮาได้ปฏิบัติ เฮาได้น้อมนำมาสู่จิตสู่ใจ๋ ความสงบสุขมันเกิดขึ้นนั้น เฮาก็จะสัมผัสได้เอง ถ้าเฮาหันทุกสิ่งทุกอย่างต๋ามความเป๋นจริง เฮาก็จะบ่โขดใผง่าย เฮาจะบ่เกลียดใผง่าย เฮาก็จะบ่ฮักใผง่าย เฮาจะเป๋นคนตี้บ่ผิดหวังกับเรื่องต่างๆ ง่าย เถิงจะโขดจะเกลียดจะผิดหวัง แต่ก็สามารถระงับยับยั้ง มีสติเข้าไปป้องกั๋นได้ง่ายได้เร็ว เพราะเฮาเข้าใจ๋สภาวะก๋านเกิดของความโกรธ ความโลภ ความหลง มันเกิดจากความยึดมั่นถือมั่นในตั๋วต๋นของเฮา ถูกคนนั้นว่า คนนี้ว่า มันว่าฮา มันด่าฮา มันด่าเฮา ศรัทธา ความทุกข์มันก็เกิดขึ้น แต่ถ้าเฮาเข้าใจ๋ เออ กำด่าก็เป๋นกำ ถ้าเฮาบ่เข้าใจ๋ความหมาย มันก็บ่เจ็บบ่ปวดหยัง เฮาเข้าใจ๋ความหมาย แต่เฮาบ่ยึดเอามาเป๋นของเฮา เฮานี้เป๋นแค่ก๋านประชุมของธาตุสี่ อินทรีย์หก ดินน้ำลมไฟบ่ดาย เฮาจริงๆ แล้วเป๋นเพียงตั๋วสมมุติ บ่มีตั๋วบ่มีต๋น นี่ ถ้าเฮาเข้าใจ๋แบบนี้ โดยความเป๋นจริงจากประสบก๋ารณ์ตรงของเฮาแต๊ๆ ความตุ๊กข์มันก็จะบ่มาหาเฮา ศรัทธา อย่างตี้ศรัทธาเกยได้ยินว่า โอ้ พระพุทธเจ้า ถูกด่า ถูกด่า ถูกว่าโต้โดยกำตี้หยาบคายหลายอย่างหลายประก๋าน ถูกนางมาคันธิยาจ้างคนมาด่า ศรัทธาญาติโยม ด่าอย่างใดก็บ่โขดบ่เกลียดนะ พระเจ้าอุเทน มาคันธิยานี่เป๋นมเหสีของพระเจ้าอุเทน จังนางสามาวดี นางสามาวดีก็เป๋นมเหสีอีกองค์ของพระเจ้าอุเทน จังนางสามาวดีก็พลอยจังพระพุทธเจ้าไปโตย ความจริงนี่จังพระพุทธเจ้าก่อนนางสามาวดี เพราะพระพุทธเจ้านี่ไปสบประมาทนางว่าอั้น จริงๆ แล้วพระองค์บ่ได้ทรงสบประมาทนาง แต่พระองค์ได้พูดต๋ามความเป๋นจริง เพราะว่าต้องก๋านประโยชน์หื้อเกิดขึ้นกับป้อแม่ของนางมาคันธิยา พราหมณ์และพราหมณีเปิ้นมีอุปนิสัยตี้จะบรรลุอรหันต์ ถ้าหากเปิ้นได้ฟังธรรมตรงๆ จากพระองค์ก็จะได้บรรลุอรหันต์ในขณะนั้นเลย พระองค์จึงได้เทศนาแบบตรงๆ พราหมณ์และพราหมณีเอานางมาคันธิยา ไปถวายเป๋นปทัจจาริกา หญิงรับใช้ ติดต๋ามพระพุทธเจ้าเป๋น ถ้าอู้เถิงว่าก็เป๋นทุกอย่าง จะเป๋นอะหยังก็ได้ จะเป๋นเมียน้อยก็ต๋าม เมียหลวงก็ต๋าม บ่ฮู้นะ ได้ทั้งผู้ตี้หันพระพุทธเจ้าแล้วก็เปิงใจ๋ เพราะว่าความงดงามโดยพุทธลีลาของพระพุทธเจ้า เป๋นป้อจาย ถ้าอู้เถิงว่าหล่อนะ ก็กิริยามารยาทดี สงบเสงี่ยม มาคันธิยาพราหมณ์ได้หันก็เปิงใจ๋ชอบใจ๋ ได้ไปบอกภรรยาว่า เฮาหันแล้วคนตี้เหมาะสมกับลูกสาวอันงดงามของเฮาคือใผ เฮาปะแล้ว เธอขะใจ๋ขะใจ๋ แต่งตั๋วหื้อลูกสาวเฮาบ่าเดี่ยวนี้ แต่งตั๋วหื้องามๆ ตี้สุดเลยว่า ศรัทธาญาติโยม แต่งตั๋วแล้วก็ปา ตึงผัวตึงเมียแล้วก็ลูกนะ ลูกก็คือนางมาคันธิยาเนี่ย นางสาวเนาะ นางสาวมาคันธิยา ก็ไปตวยหาพระพุทธเจ้า ต๋อนตี้ปะก็บอกพระพุทธเจ้าว่า อยู่นี่รอเฮาเน่อ เดี๋ยวเฮาจะมาหา เฮามีลูกสาวคนนึ่งงามนะ เฮาจะมอบหื้อต้าน เฮาจะมอบหื้อต้าน ต้านจะพั่งไปไหนเตื้อ อยู่นี่รอเฮากำนะ อยู่นี่รอเฮากำ มาคันธิยา อยู่นี่รอเฮากำ เดี๋ยวเฮาจะมา ว่าอั้นนะ ซึ่งศรัทธาญาติโยม พระพุทธเจ้าของเฮา เมื่อได้ฟังตี้พราหมณ์นั้นบอกว่าจะเอาลูกเข้ามาหา จะเอามามอบหื้อนั้น ก็เข้าใจ๋ความหมายทุกอย่างทุกประก๋าน แล้วก็ได้ส่องพระเนตร เล็งพระเนตรไปว่า โอ้ อันพราหมณ์คนนี้นี่ เห็นทีจะเป๋นผู้ตี้มีก๋านบรรลุธรรม มีก๋านบรรลุธรรม พระองค์ก็พิจารณาหันอย่างอี้เรียบร้อย ก็จึงได้เสด็จนะ เสด็จประทับอยู่ในตี้สมควรตี้นึ่ง ในตี้ฮ่มตี้เงาแห่งนึ่ง เพื่อจะรอหื้อพราหมณ์นั้นเนาะ ได้ปาลูกสาวมา แล้วพระองค์จะได้เทศนาสอนกับพราหมณ์ และก็พราหมณีผู้เป๋นภรรยา เขาบอกว่านางพราหมณีนี้นะ มีรูปงามดุจนางอัปสร ได้มีเศรษฐีคหบดีตลอดเถิงพระราชาจากเมืองต่างๆ ส่งสารมาสู่ขอมากมาย แต่บิดามารดาของนางก็ปฏิเสธหมด โดยกำว่าพวกท่านบ่คู่ควรกับธิดาของเฮา นางมาคันธิยาจึงได้ครองความเป๋นโสดเรื่อยมา นี่ พราหมณ์เมื่อตั้งใจ๋อย่างนั้นแล้วเนาะ ได้ปบพระพุทธเจ้าแล้วก็บอกว่า โอ้ อันพระพุทธเจ้านี้ หรือว่าสมณะท่านนี้นี่เหมาะสมกับลูกสาวของเฮา ก็เลยได้บอกแล้วก็ไปหาภริยา พระพุทธเจ้านั้นนะ ก็เลยได้ตรัสสอนพราหมณ์ไปว่า พอพราหมณ์ได้เอาลูกสาวมามอบหื้อเนาะ มามอบหื้อ พระพุทธเจ้าก็ตรัสสอนพราหมณ์ไปว่า พราหมณ์ เมื่อตถาคตตรัสรู้ใหม่ๆ ธิดามารสามคน ซึ่งมีร่างกายเป๋นทิพย์สวยงามกว่าลูกสาวของท่านหลายเท่านัก มาปะเล้าปะโลมเฮา เฮายังบ่สนใจ๋บ่ปอใจ๋ เหตุใดจะมาปอใจ๋ยินดีในลูกสาวของท่าน นะ และยิ่งกว่านั้น ร่างกายลูกสาวของท่านเต็มไปด้วยมูตรและกริสะ มูตรก็คือปัสสาวะ กริสะก็คืออุจจาระ ฉะนั้นในเมื่อร่างกายลูกสาวของเธอแตกต่างกับนางตัณหาราคาอรดี เพราะนางตัณหาราคาอรดีนั้นร่างกายเต็มไปด้วยความสดสวยงดงาม เพราะเป๋นนามธรรม บ่มีเหงื่อ บ่มีไคล บ่มีน้ำเหลือง น้ำมูก น้ำเหลือง น้ำหนอง บ่มีอุจจาระ บ่มีปัสสาวะในกาย ตถาคตยังบ่ต้องก๋านแล้วจะต้องก๋านอะหยังกับลูกสาวของท่านตี้ร่างกายเต็มไปด้วยอุจจาระปัสสาวะนะ ความจริงอย่าว่าแต่หื้อตถาคตเอามาประคับประคองเป๋นภรรยาเลย เวลานี้แม้แต่เท้าของตถาคตก็บ่อยากจะแตะต้องร่างกายลูกสาวของท่านเลย เมื่อตรัสดังนี้แล้ว พระองค์ก็แสดงธรรมโปรดสามีภรรยาทั้งสอง จ๋นได้บรรลุเป๋นพระอนาคามี นะ จึงทำหื้อในวันนั้น นางมาคันธิยาผู้เป๋นสาวสวย พอถูกดูถูกว่าเป๋นคนสกปรก บ่ดีบ่งามอย่างอั้น ศรัทธาญาติโยม ก็โขดก็เกลียดพระพุทธเจ้าขึ้นมาทันที ผูกอาฆาตพระพุทธเจ้า นะ ฮู้สึกโกรธตี้พระพุทธเจ้าตำหนิว่าประณามว่าร่างกายของนางเต็มไปด้วยอุจจาระปัสสาวะ บ่ปรารถนาจะสัมผัสถูกต้องแม้แต่ด้วยเท้า จึงผูกอาฆาตจองเวรต่อพระพุทธเจ้าตั้งแต่นั้นเป๋นต้นมา ฝ่ายผู้เป๋นป้อเป๋นแม่พราหมณีกราบทูลขออุปสมบทปฏิบัติวิปัสสนากรรมฐานกับพระพุทธเจ้าก็ได้บรรลุเป๋นพระอรหันต์ทั้งสองคน ต่อมานางมาคันธิยานะ ก็ได้มาถวายตั๋วเป๋นพระมเหสีของพระเจ้าอุเทน ซึ่งมีมเหสีอยู่แล้ว คือนางสามาวดี และก็ได้มาคันธิยาเป๋นคนตี้สอง นางอาฆาตพระพุทธเจ้า เมื่อทราบว่าพระพุทธเจ้าเสด็จไปตี้เมืองนะ เมืองโกสัมพี ประทับอยู่ตี้เมืองโกสัมพี นางมาคันธิยาจึงมีความ ซึ่งมีความโกรธแค้นต่อพระพุทธเจ้า หรือว่าพระศาสดาอยู่แล้วนี้ ศรัทธา มีความประสงค์จะหื้อพระองค์ออกจากเมืองโกสัมพี จึงได้ไปว่าจ้างคนตี้เป๋นมิจฉาทิฏฐิ บ่เลื่อมใสพระรัตนตรัย เป๋นคนพาล จ้วยกั๋นไปลุมด่าพระองค์ หื้อเสด็จหนีไปตี้เมืองอื่น ไปเซาะจ้างคนตี้มันด่าเก่งๆ ศรัทธา ไปเซาะหาต๋ามกาด บ่ยากเต้าใด คนด่าเก่งนี่มีปะเลอะปะเต๋อ บางคนนี่ด่าบ่หื้อซ้ำกั๋นเลยว่ะ คนใดด่าเก่งคัดเอาเรียบร้อยแล้ว เอาหมู่นั้นมาเข้าแถวกั๋นต้อนฮับพระพุทธเจ้า บ่ใจ้ต้อนฮับ ฮับเสด็จนะ ศรัทธา ไปต้อนฮับเพื่อจะด่านะ ยามเจ๊าตี้พระพุทธเจ้าเสด็จเข้าไปเมืองโกสัมพีเพื่อบิณฑบาต ก็มีพวกทาสกรรมกรบ่าวไพร่ตี้ได้ฮับจ้างติดต๋ามด่าพระพุทธเจ้า โดยกำด่า 10 ประก๋าน ซึ่งถือว่าเป๋นกำด่าตี้แสบตี้สุดในยุคนั้น ก็คือว่าเจ้าเป๋นโจ๋ร เจ้าเป๋นโจ๋ร เจ้าเป๋นคนพาล เจ้าเป๋นคนหลง เจ้าอูฐ เจ้าโค เจ้าลา เจ้าสัตว์นรก เจ้าสัตว์เดรัจฉาน สุคติของเจ้าบ่มี เจ้าหวังแต่ทุกขติเท่านั้น นี่ เป๋นกำด่า 10 ประก๋านตี้คนสมัยนั้นฟังแล้วก็เจ็บปวดตี้สุด ศรัทธา นี่ กำด่าสมัยนั้นเน็ดกำเน็ด ศรัทธา เป๋นกำด่าตี้แสบตี้สุดนะ เจ้าเป๋นโจ๋ร อี้ว่า เจ้าเป๋นคนพาล เจ้าเป๋นคนหลง เจ้าเป๋นอูฐ เจ้าเป๋นโค เจ้าเป๋นลา เจ้าเป๋นสัตว์นรก เจ้าเป๋นสัตว์เดรัจฉาน สุคติของเจ้าไม่มี เจ้าหวังแต่ทุกขติเท่านั้นนะ อันนี้คือกำด่าของคนสมัยนั้น ตี้ว่าเจ็บตี้สุด ถ้าสมัยนี้ โอ้ น่าเจ็บเลยเอ็นเนาะ ศรัทธาเนาะ เนาะ พระอานนท์ซึ่งเดินต๋ามหลังพระศาสดา ได้ยินพระศาสดาโดนด่าแบบนั้นก็ทนบ่ได้ ตี้มีบุคคลมากล่าวมาล่วงเกินพระพุทธเจ้า ซึ่งเป๋นผู้ตี้ตนเคารพสูงสุด ท่านจึงกราบทูลว่า เมืองนี้เขาด่ามากเหลือเกินพระพุทธเจ้าข้า เฮาไปเมืองอื่นเถิดพระเจ้าข้า เมืองนี้บ่น่าอยู่แล้วพระองค์เหย พระพุทธเจ้าก็ตรัสว่า ไปเมืองไหนหรืออานนท์ อานนท์ก็ตอบว่า ก็ไปเมืองตี้เขาบ่ด่าพระเจ้าข้า พระองค์ก็ตรัสถามว่า ถ้าคนในเมืองนั้นด่าอีก เฮาจะไปตี้ไหนอานนท์ พระอานนท์ก็ตอบว่า เฮาก็ไปเมืองอื่นจากเมืองนั้นไปพระพุทธเจ้าข้า พระพุทธองค์ก็ตรัสตอบว่า แล้วไปเมืองนั้น เมืองใหม่นั้น คนด่าแหม เฮาจะไปไหนหรืออานนท์ อานนท์ก็บอกว่า ไปเมืองอื่นๆ อีกพระพุทธเจ้าข้า พระพุทธเจ้าจึงตรัสว่า เฮาทำอย่างนั้นบ่ควร ทำใจ๋ร้อน ฮ้อนใจ๋ด่วน ทำใจ๋ร้อนใจ๋ด่วนเร็วไปบ่สมควรแก่สมณะ เรื่องเกิดขึ้นตี้ไหนควรดับตี้นั้น ก่อนเฮาดับเรื่องนั้นก่อน แล้วก็ค่อยไปตี้อื่น คนตี้ด่านั้นคือพวกไหนกั๋นอานนท์ พระอานนท์ก็ตอบว่า คือพวกทาสกรรมกรเป๋นต้นพระพุทธเจ้าข้า พระพุทธเจ้าก็ตรัสว่า อานนท์ เฮาเป๋นเช่นกับช้างตี้เข้าสู่สงคราม ก๋านอดทนต่อลูกศรตี้แล่นมาจากสี่ทิศ เป๋นภาระของช้างตี้เข้าสู่สงครามฉันใด ก๋านอดทนต่อถ้อยกำตี้คนทุศีล ก็คือคนบ่มีศีล คนพาลตังหลาย เป๋นอันมากกล่าวแล้วเป๋นภาระของเฮา ฉะนั้นเฮาจักอดกลั้นต่อกำล่วงเกิน ตี้ถูกด่านี้ เหมือนกับจ๊างตี้อดทนต่อลูกศร เพราะคนเป๋นอันมากเป๋นผู้ทุศีล บุคคลผู้อดกลั้นต่อคำล่วงเกิน ได้ฝึกตนดีแล้ว เป๋นผู้ประเสริฐในหมู่มนุษย์ ก๋านตบมือข้างเดียวย่อมบ่ดังฉันใด เมื่อฝ่ายตรงข้ามสงบนิ่งทำหูทวนลมเสีย ก๋านด่าแต่ฝ่ายเดียวก็ไร้ประโยชน์ฉันนั้น นี่ศรัทธาญาติโยม เรื่องจริงหรือบ่จริง คำดำรัสของพระองค์ คนผู้อดกลั้นต่อความล่วงเกินได้ฝึกตนดีแล้ว เป๋นผู้ประเสริฐในหมู่มนุษย์ ใผก็ต๋ามตี้อดทนอดกลั้นได้นะ ในความยากลำบากต่างๆ แม้กระทั่งถูกทำร้ายบุบตี๋ หรือกระทั่งถูกด่าทอด้วยคำหยาบคายอย่างนี้ ถูกล่วงเกินแบบนี้ ถ้าเฮาฝึกฝนตนดีแล้ว ก็เหมือนกับจ๊างผู้ตั๋วประเสริฐตี้เข้าสู่สงคราม ลูกศรจะแล่นมาสู่ทิศใด ถ้าฝึกฝนมาแล้วก็บ่หวั่นไหว อดทนได้ คนตี้อดทนต่อคำล่วงเกินได้นั้น จื้อว่าเป๋นผู้ประเสริฐในหมู่มนุษย์ ศรัทธา ก๋านปรบมือข้างเดียวย่อมบ่ดังฉันใด ฝ่ายตรงข้ามสงบนิ่งเหีย ทำหูทวนลมเสีย คนตี้ด่าอยู่เย้าๆๆๆ ด่าอยู่ฝ่ายเดียว มันก็จะเหนื่อยไปเอง เพราะมันไร้ประโยชน์ ตบมือข้างเดียวมันบ่ดัง อันนี้มันก็ด่า กำด่านั้นก็บ่ดัง เหมือนกับปรบมือข้างเดียวบ่ดังฉะนั้น พวกตี้ฮับจ้างด่า ด่าพระพุทธเจ้าได้ 6 วัน 7 วัน ศรัทธา ก็เกิดความเบื่อหน่าย โอ้ อันสมณะรูปนี้ด่าอย่างใดก็ยิ้มอยู่เฉยอยู่ บ่มีปฏิกิริยาว่าจะโกรธจะเกลียด ใบหน้านิ่งเฉย เหมือนกับบ่ฮู้ฮ้อนฮู้หนาว กำด่าจัดเจ็บจัดเจ็บ บ่โขดกำแล้วเนาะ คนตี้ด่าก็อิด ศรัทธา ศรัทธาลองกึ๊ดดูนะ เวลาจะด่าคนนะ มันต้องจี้หน้า มันต้องถลึงต๋า ต้องทำเสียงดัง ต้องเอ็กใส่ ว่าอย่างนั้นอย่างนี้ ทำกิริยาท่าทาง ถ้ามึงตึงโกรธเกลียดนะ แล้วก็ด่า แล้วก็อย่างเอี้ย ทำอยู่ 6 วัน 7 วัน มันบ่ก่ายกา ศรัทธา เพราะด่าอย่างใด คนตี้ถูกด่าก็บ่ฮู้เนื้อฮู้คิง ยิ้มอยู่อย่างเก่า พระองค์จึงตรัสกับอานนท์อย่างนี้ คนตังหลายตี้ฮับสินบนมาด่าต๋ามถนนสามแพร่งสี่แพร่ง เป๋นต้นเหล่านั้น เมื่อด่าบ่ฮู้สึกฮู้สมแล้ว ก็มีความฮู้สึกว่า โอ้ สมณะท่านนี้เป๋นคนตี้นิ่งสงบแต๊ เฮาด่าอย่างใดก็บ่สนใจ๋ ก็เลยเอาไปเอามา จากคนตี้ด่าก็ก๋ายเป๋นคนตี้ศรัทธาเลื่อมใส ฟังน้ำฟังธรรม แอบฟังธรรมของพระพุทธเจ้า ก็ได้เป๋นพระโสดาบัน ได้เป๋นคนดี แล้วก็เลิกด่า เป๋นคนดีตั้งแต่บัดนั้น แล้วก็ตลอดชีวิต พระพุทธองค์ทรงเมตต๋าอย่างบ่มีชนชั้นวรรณะ ชี้หื้อหันว่าพระพุทธองค์บ่ได้ทรงเอื้อเฟื้อต่อความผิดของมหาชนนั้นเลย มีแต่ทรงมุ่งหมายจะหื้อเป๋นประโยชน์แก่มหาชนเหล่านั้นเท่านั้น และพระองค์เป๋นผู้ตี้อดทนทุกอย่าง ทั้งสอนดีและทำดีหื้อหันด้วย ทรงสอนจาใดก็ทรงทำอย่างนั้น ศรัทธาญาติโยม พระองค์สอนหื้อเฮาอดทนต่อคำด่าตังหลาย พระองค์ก็ทำหื้อดู โดนด่า โดนว่า โดนหยัง พระองค์ก็ทนได้ ทนหื้อคนตังหลายดู ท้ายตี้สุดนางมาคันธิยา หวังหื้อพระองค์หนีไปในเมืองอื่น แต่เมื่อพระองค์ได้ทรงเอาชนะคนด่าตังหลาย บ่มีใผด่าหื้อแล้ว นางมาคันธิยาก็ผิดหวังพ่ายแพ้ไปในตี้สุด แถมยังมีคนตี้ไปด่านั้นเกิดศรัทธาพระพุทธเจ้าเพิ่มขึ้นแหม ไปบอกคนตังหลาย ตะโร คนนี้เป๋นพระอรหันต์ตั๋วจริง เฮาด่า 7 วัน 6 วัน 7 วัน ต้านบ่ได้โกรธ บ่ได้เคียด แถมยังมีเมตต๋าต่อเฮาแหม สอนธรรมหื้อเฮาแหม บ่าเดี่ยวนี้โต๊ะ เฮาได้เป๋นพระโสดาบันแล้ว เฮามีความสุขตี้ได้นับถือพระพุทธเจ้า นี่บอกคนตังหลายอย่างนั้น คนตังหลายก็ยิ่งมานับถือหรือว่าศรัทธาพระพุทธเจ้ามากขึ้น นางมาคันธิยาก็ยิ่งอาฆาตแค้นพระพุทธเจ้าเป๋นทวีคูณ และต่อมาฮู้ว่าพระนางสามาวดีอัครมเหสีอีกพระองค์ ได้ทรงเลื่อมใสศรัทธาต่อพระพุทธเจ้าอย่างสูงสุด จึงพยายามหาหนทางทุกหนทาง แต่สุดท้ายเมื่อความจริงถูกเปิดเผย นางมาคันธิยาก็โดนพระสวามีทำโทษขั้นสูงสุดโดยการขุดหลุมฝัง จากนั้นก็เฉือนเนื้อของนาง นำไปทอดในน้ำมันเดือดแล้วนำมาหื้อนางเสวยจ๋นสิ้นพระชนม์และตกสู่อเวจี ศรัทธา ทรมานเพียงใดเนาะ คนทำบ่ดี นี่พระพุทธองค์ทรงสั่งสอนอย่างนี้ สั่งสอนหื้อเฮาตังหลายได้เข้าใจ๋สัจธรรมของชีวิตต๋ามความเป๋นจริง แม้ว่าคำสั่งสอนของพระองค์บางครั้งบางทีนั้น จ๋ำเป๋นจะต้องยกตั๋วอย่าง จ๋ำเป๋นจะต้องทำหื้อคนบางคนโขด บางคนเกลียดพระองค์ แต่ว่าเพื่อประโยชน์ของคนบางคน พระองค์ก็ทรงสอนต๋ามความเป๋นจริง ต๋ามข้อเท็จจริงนั้น อย่างนางมาคันธิยาก็ถือว่าพระองค์นี้ดูถูกเหยียดหยาม แต่พระองค์บ่ได้ตั้งใจ๋จะเหยียดหยาม เพียงแต่พูดความจริง ความจริงบางอย่างคนก็บ่ชอบฟัง ถ้าอู้ต๋ามจริงแล้วตั๋วเฮาก็อย่างตี้พระองค์ว่านั้นนะ ศรัทธา สิ่งสกปรกไหลเข้าไหลออกนาต๋ามทวารทั้งเก้า ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สิ่งสกปรกภายในอันว่าขี้ตังหลาย ขี้หู ขี้ต๋า ปัสสาวะ อุจจาระ หยังต่างๆ นั้น ตี้มันเนาะ น้ำไหน น้ำมูก น้ำหนอง ตี้ไหลออกมาทุกช่องทางนั้น ศรัทธา เป๋นของสะอาดเสียเมื่อไหร่ เป๋นของสกปรกทั้งนั้น ขี้ปากถ้าบ่ได้แปรงฟันกา หยังกานี่ โอ้ ศรัทธา อยู่ใก้ใผก็บ่ได้เนาะ อันเนี้ย ศรัทธา สิ่งสกปรกตี้หมักหมมอยู่ในร่างก๋ายของเฮานั้น พิจารณาหื้อเป๋นกรรมฐานก็เป๋นอสุภกรรมฐาน ทำหื้อเฮาได้ฮู้แจ้งสัจธรรมของชีวิต สุดท้ายก็จะได้เป๋นคนบ่ประมาทในชีวิตของเฮานะ ก็เป๋นสาระธรรมนำมาแบ่งปัน นำมาฝากในช่วงชั่วโมงแรก อ้าว ต๋อนนี้ก็จะฟังว่าศรัทธาเปิ้นฟังจากตี้ไหนตังใดกั๋นพ่องจา ได้ยินชัดก่อจา บ่ได้ยินจา เข้าใจ๋ก่อจา บ่เข้าใจ๋จานะ อ้าว ฟังอยู่ตี้ไหนก็โทรมาเน่อ โทรมาอู้มาจ๋ากั๋นได้ 0808844173 0808844173 อ้าว โทรมาได้เลย ยินดีฮับสายทุกสายของศรัทธาญาติโยมอี่ป้ออี่แม่ทุกท่านทุกคนเน่อ วันนี้ก็คงจะดังไปเถิงเวียงป่าเป้า คงจะดังไปเถิงวังเหนือ คงจะดังไปเถิงเจียงใหม่ ไปเถิงสันทราย ไปเถิงสันกำแพง สันละปี หางดง แม่ริม แม่แตง สันป่าตอง จอมตอง ดอยหล่อเนาะ ตลอดไปเถิงปู๊น ตังสะเมิงก็ดีเนาะ ตังเมืองฝางก็ถ้าจะได้ยินอยู่ก้าหาเนาะ เอาละ ศรัทธาญาติโยม มีสายเข้ามาแล้วสายแรก สายนี้จะเป๋นใผ แม่สุดแก้ว ศรีลาภรณ์ แม่สุดแก้ว เจริญพรแม่ เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า แม่สุดแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ติดต๋ามท่านพระมหา ตั้งเมื่อเข้ารายก๋านนั้นเน่อ ฟังคลื่น 98.75 วัดห้วยตองสัก ชัดเจนไปเลยเน่อ ท่านพระมหา เจ้า ชัดเจนไปเลยเน่อเจ้า กะ เจ้า แล้วก็ธรรมะเมื่อค่ำยามแลงนี่นะ โอ้ มันกิ๋นอกกิ๋นใจ๋ จ๋อยไปเลยเด้อ โอ้ ขอบคุณหลายๆ เน้อ เฮาบ่ได้ฮับฮู้ต่อสัง มันก็มากระเทือนอกกระเทือนใจ๋เฮาเจ้า เจ้าเนาะ ปล่อยวาง ปล่อยวางเจ้า พระพุทธองค์ทำเป๋นตั๋วอย่างแล้ว เอาตั๋วอย่างนั้นมาปฏิบัติเนาะ เจ้า เจ้า คติสอนใจ๋ทุกคนไปเลยเด้อ เจ้า เจ้า กราบไหว้สาเด้อเจ้าเด้อ สาธุ สาธุเจ้า อ้าว ปี้น้องบ้านใหม่วังมน เจริญปอนแม่ล่า แม่ล่า เจ้า แม่เอ้ยโลนี่ แม่เอ้ย เจริญปอนแม่ ฮับแล้ว เจ้า ไหว้สาเจ้า ท่านอาจารย์ เจ้า แต่ว่าได้อันโทรหากำเจ้า แต่ว่าเป๋นวันเกิดของท่านอาจารย์ ขออวยพรวันนี้นะเจ้า วันนี้ก็ตันอยู่ วันนี้ขอปี๋หน้าบ่ เจ้า ขอหื้ออยู่ดีมีสุขเน้อ ขอภัยความนี่อย่าได้มาใก้มาก๋าย เจ้าแม่ กับอันป้อออกแม่ออกศรัทธาทั่วภาคเหนือนะเจ้า สาธุ เจ้า สาธุ สาธุ อัน แม่บ่ได้ไปอันนี่ก็มา แม่ปานีเปิ้นจวน แล้วก็หลานจะมาบ้านเจ้าวันตี้ 8 โอ้ ก็เลยว่าอันไปเหาะผากอันแม่ปานีตั๋วเจ้า ผากหลวงบุญเจ้า เจ้า ดีแล้ว แล้ววันหน้าก็ไป วันหน้าก็มีอยู่เนาะ เจ้า มีอยู่ มีอยู่ เอาไปมาปอยหลวงก็ได้เน้อ ปอยหลวงนี่ เจ้า ห้ามขาดนะ ปอยหลวงวันตี้ 26 ธันวา 26 ธันวา เจ้า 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 หื้อกำลังใจ๋ท่านอาจารย์นะเจ้า สาธุเจ้าแม่ เจ้า ไหว้สาเจ้า เจริญพร เจริญปอนแม่บุญนัก อุทธิเดช อาจารย์ อี่แม่ปิดวิทยุก่อนก่ะ ถ้าโทรมาปิดวิทยุก่อน ถ้าไม่ปิดวิทยุก็ไปหนัวฟัง มันเสียงมันสะท้อน เจริญพรยายพร เจ้า นมัสการเจ้า เข้าใจ๋ว่า ไปพักก่ะ อ้อยน้อยนี่ เจ้าสิอยู่ ฝนอ้อย ฝนอ้อยก็อ้อยไปก่ะ ไปตากฝนเหไป เอาหวัดไป บ่มีหวัด บ่มีไข้อะนี่ กิ๋นข้าวแลงแล้วกา กิ๋นแล้ว กิ๋นแล้วก็หลับเหีย ไปลึก แล้วก็มาหาก็หลับเหีย สาธุ สาธุ ขอบคุณหลายๆ โทรมาหื้อกำลังใจ๋บ่ดาย เจ้า สาธุ แม่ยายพร อ้าว เจริญพร แม่ย่า แม่นางคำอ้าย เจ้า แม่ฟังอยู่นะ ฟังตวยใผ ฟังสองคน กับตุ๊กแก เจ้า ตั๊กแก่ ตั๊กแก่ แม่บ่ได้ไปหาตุ๊ลูกนะ ตุ๊ลูกมาหาแม่แล้วนะ เจ้า วันพูกจะเดินทางเจ๊าๆ หน่อย จะไปจ้วยหลวงปู่เตรียมก๋านเตรียมงาน จะออกสักตี 4 หุ เจ้า ขึ้นไปดอยก่อนเนาะ ขึ้นไปดอยก่อน แล้วก๋านแล้วงานก็ เจ้า ลงมาหา เจ้า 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 บอกแม่นิด แม่หยังก่อ แม่ลาโยนิดจิม สำบายดีก่อ สบายดีอยู่ แม่ลาโยนิด แม่เกียงคำ นั้นพูกก่อนไปหาแม่ก่อน ถ้าอย่างใดก็จะอยากหันเปิ้นนะ อยากแวะหาเปิ้นอยู่ ถ้าจะมีเวลาอยู่ เจ้า แม่เกียงคำก็สบายอยู่ก้า อี่แม่ถ้าจะไปอยู่ ไปฟังธรรม แม่น่ะจะไปอยู่ เจ้า เจ้า แม่นี่บ่ไปอ่ะ แม่ฝากไปปู๊นแล้วอ่ะ โอ้ ดีก่ะ ดีแล้ว ดีแล้ว แม่ปู๋จาธรรมปี๋เกิดแล้วเนาะ เจ้า แล้วกะนี่ก็จะไปเอาสักกั๋นก่อ เจ้า สาธุ เจ้า สาธุ อ้าว ใผเกิดปี๋กระต่ายเอาตวยกั๋นเน่อ ปี๋กระต่ายกระแต ปี๋กระแตก็มี ปี๋กระต่ายก็มี เจริญพร ไหว้สาเจ้า แม่ติ๊บกาฟังจ้า พระอาจารย์ไปดอยม่อนจอมพอเจ้า ไปก่ะ เอาหอมหื้อเจ้าร้อยเด้อ เดี๋ยววันหลังจะ แปะแหมละ แปะแหมละเนี่ย วันหลัง วันหลังนี่ ฮะ วันตี้ 8 มานะ ไปบ่ได้ บ่าเดี่ยวนี้ หารถก็บ่ได้ บ่าเดี่ยวนี้ โอ้ บ่ได้เรื่อง พระอาจ๋ารย์มาฮับไหม ฮักกั๋นแต๊หมู่นี้ มีก๋านมีงานก็บ่มาหา ไปบ่ได้ เออ ไปบ่ได้ ไปบ่ได้นะ บ่ได้ เออ เวลาไปแอ่วนี่ไปนักแก เวลามาเอาบุญวัดบรรพตนี่มีรถ มีรถอยู่หั้นน่ะ มันมี แต่มันมีใผไป กะใจ๋เจ้านี่ มันใผไปปุ้นน่ะ เออ เจาะจวนกะ เจาะจวนหั้นแล้ว เออ ไป มีของดีนะอีกอะ มีของดีนะอีกอะ บอกเขาอะ งานขาวดำก็มี งานแต่งก็มี อยู่เดี๋ยวนี้ อ่ะ ไปงานแต่งดีกว่า ไปเต๊อะ งานแต่งแต่ก็มีในหมู่บ้านเนี่ยเจ้า เจ้า วัดนั้นหยังก็ศรีปิดาก็จะกิ๋นกฐินนิ่มแล้วนี่ อ๋อ ตานกฐิน ไปกิ๋นกฐินหยัง กิ๋นข้าวสลาก แน่ๆ โอ้ ถูกก็บ่ได้ สาธุ บุญฮักษาเด้อ เจ้า อายุมั่นยืนยาวเลยเจ้า เออ ฟังอู้ล้ำไปเป๋นกิ๋นกฐินไปละ ฮะ เปิ้นกิ๋นข้าวสลาก ตั๋วกิ๋นกฐินน่ะ ต๋ายกะกฐินเป๋นพระไปกิ๋นได้หยัง แม่ย่า แม่ย่าติ๊บกาฟังนะ แม่ย่าบุญนัก วุฒิเดช โทรมาแหมใหม่ ตะกี้ติดแล้ว เปิ้นฮับตั๋วหั้น เปิดวิทยุใส่แหมนี่ มันดังอ้วนๆ น่ะเนาะ ก็วันพรุ่งนี้ศรัทธา วันตี้ 7 นะ ตี้ม่อนจอมพอ จะมีก๋านตั้งธรรม ตั้งธรรมประจ๋ำปี๋เกิด คือจริงๆ แล้วก็เป๋นประเพณีตั้งธรรมหลวงเนาะ ธรรมมหาชาติ แต่ปี๋นี้หลวงปู่ก็ได้กึ๊ดว่า อู้ อันศรัทธาญาติโยมได้ฮับความตุ๊กข์ความโศกมากมาย เกิดจากภัยพิบัติน้ำท่วมอะหยังต่างๆ ก็เมตต๋าศรัทธาญาติโยมว่าถ้าตั้งธรรมหลวงมันมีหลายอย่าง ก๋านเตรียมก๋านเตรียมงาน ก๋านเป๋นเจ้าภาพอะหยังต่างๆ เนี่ย เป๋นภาระกับศรัทธาญาติโยมนะ หลวงปู่ก็เลยว่า เนี่ย อย่างใดดีตี้จะหื้อมันเกิดประโยชน์ จะซั่วประเพณีก็บ่ใจ้ตี้ มันบ่ดี เกยเยียะเกยทำแล้วบ่เยียะมันก็บ่งาม ก็เลยว่าจะตั้งเป๋นเตสน์ธรรมประจ๋ำปี๋เกิดนะ ธรรมปี๋เกิดก็ปี๋นึ่งก็มี 12 เดือน 12 นักษัตริย์อะเนาะ ศรัทธาเนาะ 12 ปี๋ ปี๋นักษัตริย์นี่นะ 12 ปี๋ ปี๋นักษัตริย์ ชวด คนนี้เกิดปี๋หยังนะ เป๋นชวด ชวดหนู ฉลูแมว ขานเสือ ทอกะ ฉลูวัว โอ้ ฉลูแมวหันแล้ว มันได้ความแล้วนี่ ปี๋ขาน ปี๋เถาะ ปี๋มะเมีย มะแม มะโรง มะเซ็ง นี่ศรัทธา เกิดปี๋หยังก็เอาธรรมประจ๋ำปี๋เกิดปี๋นั้น 12 นักษัตริย์นะ ธรรมประจ๋ำปี๋เกิด เฮาเกิดปี๋อะหยังนะ ก็ปู๋จาธรรมปี๋นั้น ไปหื้อครูบาอาจ๋ารย์เปิ้นเตสน์ เป๋นก๋านสะเดาะเคราะห์ต่อจะต๋า ต๋ามตี้ต๋ำราโบราณเปิ้นได้ว่ากล่าวเอาไว้เนาะ ศรัทธา หลายคนมีเคราะห์นะ อย่างอาตมานี่ โอ้ มีเคราะห์มีภัย ถ้าได้เตสน์นะ ถ้าได้เป๋นเจ้าภาพธรรมประจ๋ำปี๋เกิดก่อนเหีย ถ้าบ่ได้ตกหลังคานี่ อันนี้บ่ได้เป๋นเจ้าภาพกำเตื้อ โอ้ ลัดตกหลังคาเหียก่อน แต่อย่างใดก็ต๋าม ก็จะเป๋นเจ้าภาพอยู่เนาะ เป๋นเจ้าภาพอยู่ เป๋นเจ้าภาพธรรมประจ๋ำปี๋เกิดของตั๋วเก่าอยู่ ใผปี๋เถาะฮอมกั๋นมาเนาะ สุภัตตา คำปะแลวนี่วันเดียวกั๋นเนาะ ต้องฮอมมาเนาะ วันเดียวกั๋น โยมเปื้อนเนาะ โยมเปื้อน โยมสหาย เกิดวันเดียว ปี๋เดียว เดือนเดียว วันเดียวกั๋นนี่ เออ หายากเนาะ ก็มีเยอะเหมือนกั๋น ปี๋เดียว วันเดียว เดือนเดียวกั๋น วันอังคาร 06 นะ 2506 วันอังคาร แม่สุคนบ้านหนองยาง เอ้า บ่ปะกั๋นเมินละนี่ สาวหนองยางนี่ ฮะ แม่สุคน เจ้า เจ้า เออ เจ้าแม่ ถ้าท้องมันแม่ร้อยนะ ไปเกิดปี๋เถาะนะ ได้ทำ โอ้ เถาะของเก่ากะ เออ เถาะด้วยกั๋นเนาะ เจ้า ถ้าท้องมันแม่ร้อยเน่อ เจ้า เดี๋ยวมาบ้านเฮาแม่ก็จะ เออเนาะ แตน 120 ได้ ไม่มีปัญหา ถ้าจะมาบ้านเฮาได้ ท่านก็บอกนะ เออ เดี๋ยวอู้ออกอากาศอยู่แล้วเน่อ เจ้า เออ บอกไป เอา บอกตางอากาศง่ายดี ฮู้กั๋นกำเดียวฮู้หมด เจริญพร โยมเปื้อน เจ้า เอาไปเลย 200 เนาะ 200 ไปเลย 2,000 อิ่มว่า แม่เลี้ยง แม่เลี้ยง ยัง มันมีหลายคน คนเกิดปีเถาะนั่นน่ะ เดี๋ยวมันจะทองเข้าไป เลิศๆ แหละ เอากับปีเถาะเอาบ่อั้น เจ้า เอากับปีเถาะเอากะ ปีใผปีมันแหละเนาะ ปีอื่นบ่เกี่ยวเนาะ ปีอื่นบ่เกี่ยวเจ้า สาธุเน่อ ขอบคุณ ขอบคุณเจ้า เจริญปอน แม่สายทอง ธัญญาแก้ว อ้าว ปิดเบรกสำหรับชั่วโมงนี้เจ้าแม่ ถูกกะ อันตุ๊ลุงเปิ้นจะอันตานกั๋นนะ ขอพระมหาฮอมหื้อ 100 เจ้า จะ แม่ โอนเข้าไปหื้อนะเจ้า เจ้า ได้เจ้า แล้วก็พระมหา 100 เจ้า แม่ลม 200 เนาะ เจ้า เจ้า จ้ะ แม่จะหื้อละอ่อนโอนไปลูกหลานเนี่ย เจ้า ก็เตรียมโคอยากขึ้นบ้านใหม่วันตี้ 10 เนี่ย อ๋อ ลำพูนเปิ้นก็ไปซื้อบ้านเปิ้นเจ้า เจ้าแม่ เจ้า อนุโมทนาตวยเน่อเจ้า สาธุแม่ สาธุเจ้า ใก้นี่เอาลงทานไปอะ เนาะ ไก๋ไปหน่อย บ่เป๋นหยัง ส่งใจ๋ไป เจ้า เจ้าแม่ เจ้า อนุโมทนาสาธุเจ้า สาธุแม่ สาธุ ร้อยตรีหญิงอาริยา สิริประโยง โยมแม่ ฟังธรรมเจ้าวันฮู้อะ ไปฟังธรรมตวย แล้วก็ไป ลูกอันเป๋นสะพานบุญหื้อแม่ไปก่อน ไปก่อน แล้วเดี๋ยวจะหื้อใน ได้ก่ะ ได้ก่ะ แม่จะฮอมปี๋หยัง ปี๋เสือ ปี๋เสือ โอ้ เสือนี่ถัดเฮาไป นี่ ขานเสือเทาะกระต่ายนี่ เสือกิ๋นกระต่ายนี่อยู่ใก้อี่แม่บ่ได้นี่ เจ็บหัวมาสองเตื้อแล้ว เออ ขานเสือ เออ เจ้า เจ้า อ่ะ จัดตานหื้อแม่เน่อ 100 นะเจ้า เจ้าแม่ เจ้า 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 อ่ะ สาธุ สาธุ อ้าว แม่น้อยอุตุดี สายสุดท้าย ปิดเบรก เจ้า อันตุ๊ลุง เอาปี๋เถาะหื้อแม่ 100 เน่อ เอ้า แม่เถาะอย่างเดียวกั๋นเนาะ ได้เลย แม่น้อยอุตุดี สุภัตตา คำปะแลว เจ้า เถาะเหมือนกั๋นเน่ เถาะเหมือนกั๋นนะ เออ เจ้า เถาะ เถาะเหมือนกั๋นเนาะ ฮับกับปี๋เถาะกั๋นนี่ เจ้า เอ้า เจ้าแม่ เฮ้อ อี่แม่ข้างหยังกะ ก็ลืมบอกอันปี๋เกิดเจ้า อ๋อ ปี๋มะโรงเจ้า มะโรง มะโรงงูใหญ่ เจ้า มะโรงงูใหญ่ มะโรง 29 มิถุนา แม่สุแก้ว เออ แม่สายทอง สายทอง มะโรง เจ้าแม่ สาธุเจ้าเน่อ เจ้า โอ้ เอ้า สายนี้ สายนี้ อ้าว เร็วๆ หมดเวลา สายทอง มะโรง เจ้าแม่ สาธุเจ้าเน่อ โอ้ อี่แม่ อี่แม่ เดี๋ยวจะอู้หลังไมค์เน่อ 0910 นี่นะ เดี๋ยวอู้หลังไมค์เอานะ ต๋อนนี้ขอพักเบรกกำ พักเบรกกำ พักเบรกกำ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เห็น อ้าว ศรัทธาญาติโยมตังหลาย พักเบรกไปแล้วนะ ขอบคุณเนาะ ช่วงตี้พักศรัทธาบ่โทรมา พังโทรมาเตือนเนาะ ขออนุญาต ได้ทำหน้าตี้ ได้ปฏิบัติหน้าตี้ ทักทายกับศรัทธาญาติโยมบางพื้นตี้ตี้เปิ้นบ่ได้ยิน บางพื้นตี้ตี้เปิ้นอันบ่ได้ยินช่วง 18 นาฬิกาเถิง 19 นาฬิกาเนาะ มาได้ยิน 19 เถิง 20 นาฬิกานี้นะ อย่างตี้ลำปางก่ำลังได้ยิน 19 เถิง 20 นาฬิกากั๋นเนาะ อ้าว ต๋อนนี้ต๋ามปกติเข้ารายก๋านตี้ลำปางจะปาศรัทธาไหว้พระสวดมนต์ ฉะนั้นวันนี้ก็เหมือนเดิม ปากั๋นไหว้พระสวดมนต์ก่อนเนาะ ศรัทธาญาติโยมตังหลายเนาะ ไหว้พระสวดมนต์ตวยกั๋นก่อน ก่อนตี้จะนำสาระธรรมมาสนทนาอู้จ๋ากั๋นในชั่วโมงถัดไปต่อจากนี้ กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะปุริสะปุคคลา เอสะภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยม ไหว้พระสวดมนต์กราบพระเรียบร้อยแล้ว ลำดับต่อไปจะได้อุจจาสนทนาธรรมกั๋นเป๋นลำดับไปเนาะ วันนี้ได้ตั้งกระทู้ขึ้นมา ตะกี้แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบว่าวันพรุ่งนี้ ตี้พระธาตุ วัดอรัญญวิเวกคีรี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จะมีก๋านตั้งธรรม ตั้งธรรมจะต๋าปี๋เกิด ตั้งธรรมปี๋เกิด ตั้งธรรม 12 ราศีนะ ศรัทธาญาติโยม ธรรม 12 ราศีนี้เป๋นธรรมปื๊นเมืองนะ เป๋นธรรมปื๊นเมืองตี้นิยมเตสน์ เพื่อจะเป๋นก๋านสะเดาะเคราะห์ต่อจะต๋าหื้อกับบุคคลตี้เกิดปี๋นั้นๆ มีอยู่ 12 ปี๋ตวยกั๋นนะ 12 ปี๋ ก็เปิ้นเถิงบอกว่า 12 นักษัตร นักษัตร 12 ตั๋วเนี่ย ศรัทธา บ่ได้ ปกติตี้หม่อนจอมผ่อจะเตสน์ตั้งธรรมมหาชาติทุกปี๋ แต่ปี๋นี้ขอพิเศษหน่อย เพราะว่าศรัทธาญาติโยมได้ประสบเคราะห์กรรม โดยเฉพาะทุกนักษัตรเนาะ ตี้เกิดปี๋เกิดต่างๆ นี้เกิดเคราะห์กรรมเหมือนกั๋น ก็คือถูกภาวะภัยน้ำท่วมตี้ศรัทธาประสบกั๋นตี้ผ่านมา คนเกิดปี๋ใดก็โดนอย่างเดียวกั๋นหมด มีเคราะห์อย่างเดียวกั๋นหมด หลวงปู่ก็อยากจะอนุเคราะห์สงเคราะห์ศรัทธาญาติโยม ก็เลยว่าปี๋นี้จะเปลี่ยนแบบเล็กน้อยเนาะ ก็คือตั้งธรรมเหมือนเดิม แต่ว่าเป๋นธรรมจะต๋าปี๋เกิด 12 ปี๋ 12 นักษัตรตวยกั๋น ธรรมปี๋เกิดเป๋นอย่างใด ศรัทธาญาติโยมนะ ธรรมปี๋เกิดก็คือเป๋นธรรมตี้ประจ๋ำปี๋เกิดนั้นๆ ของบุคคลตี้เกิดปี๋นั้นๆ มีอยู่ 12 ผูกตวยกั๋น ผูกตี้หนึ่ง เตมิยะนะ ศรัทธาญาติโยม ผูกตี้หนึ่งนี่เตมิยะ ก็คือมาจากเตมีใบ้เนาะ พระเตมี พระพุทธเจ้าเสวยพระชาติเป๋นพระเตมีนะ ก็เตมิยะ ข้อธรรมเป๋นอย่างใดเดี๋ยวว่ากั๋นเนาะ เตมิยะ แล้วก็ผูกตี้สอง จะต๋าปี๋ เตมิยะนี่คนเกิดปี๋ใจ๊ หรือว่าปี๋ชวด ปี๋หนูนั่น ศรัทธา แล้วก็ผูกตี้สองนะ จะต๋าปี๋เกิดปี๋เป้า ปี๋เป้า ใจ๊เป้า ยีเม้านะ ปี๋ใจ๊ ใจ๊นี่หนู ใจ๊เป้า เป้า ผู้จะต๋าผู้เกิดปี๋เป้า ปี๋ฉลูวัว ธรรมมีตี้จะเตสน์ก็คือเวสสันตระนะ เตมิยะและเวสสันตระ ผูกตี้สามนะ จะต๋าปี๋เกิดใจ๊เป้ายี ยี ปี๋ยีก็คือปี๋ขาน ปี๋เสือ ธรรมตี้ใจ๊เตสน์สำหรับคนเกิดปี๋นี้ก็คือสุทธนู สุทธนู แล้วผูกตี้สี่ จะต๋าปี๋เกิดปี๋เม้า ใจ๊เป้า ยีเม้านะ ยีเม้า เม้านี้ก็คือปี๋เถาะ ปี๋กระต่ายนะ ตี้ว่าตะกี้นั้นอาตมานี่ปี๋เถาะ ปี๋เถาะ ปี๋กระต่าย ปี๋กระต่ายกระแต อยู่ปี๋เดียวกั๋นเนาะ เนมิราชนะ ธรรมตี้จะได้แสดงก็คือเนมิราช แล้วจะต๋าผู้เกิดปี๋สี ปี๋มะโรงงูใหญ่ สมภมิตรนะ สมภมิตรอีกอะ ศรัทธา สมภมิตรเนาะ เป๋นจะต๋าปี๋เกิดปี๋สี ปี๋มะโรง ปี๋งูใหญ่นี่เปิ้นว่าปี๋สี สมภมิตรเนาะ ศรัทธา ผิดถูกอย่างใดครูบาอาจ๋ารย์จะไปด่าเน่อ แล้วก็ทำจะต๋าปี๋เกิดปี๋ไส้ ผูกตี้ 6 ปี๋ไส้ ก็ปี๋มะเสงงูเล็กนะ ภูริทัต แล้วก็ผูกตี้ 7 นะ จะต๋าปี๋เกิดปี๋สะง้านะ ปี๋สะง้าก็ปี๋มะเมีย ปี๋ม้า ธรรมตี้ใจ๊เตสน์ก็คือสุทนนะ จะต๋าปี๋เกิดปี๋สะง้า ธรรมสุทน แล้วผูกตี้ 8 จะต๋าผู้เกิดปี๋เม็ดนะ ปี๋มะแม หรือว่าปี๋แป๊ะ แฮะ แป๊ะ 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 นะ แป๊ะ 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 ปี๋แป๊ะ ปี๋นี้นะ ธรรมผูกนี้จื้อว่าช้างฉัตรทันนะ จ๊างฉัตรทัน ใจ๊เป๋นปี๋แป๊ะนี้นะ ปี๋มะแม แล้วก็ผูกตี้ 9 จะต๋าปี๋เกิดผู้เกิดปี๋สัน ปี๋สัน สัตว์ประจ๋ำปี๋เกิดก็แมงวอก แมงลิงนะ ลิง ปี๋วอกเนี่ย ผูกตี้ 10 จะต๋าผู้เกิดปี๋เล้านะ ปี๋เล้าก็ปี๋ละกา ไก่อยู่ในเล้า ฮู้แล้วเปิ้นจะได้ว่าเล้าไก่ เล้าไก่อี้นะ แต่ว่าเปิ้นแป๋งเล้า เปิ้นเป๋นปี๋เล้าเนาะ สิทธธาตุนะ สิทธธาตุ นี่ก็มาจากสิทธัตถะกำใจ๋ ชะตาผู้เกิดปี๋เล้า สิทธาตุ อี้นะ ศรัทธา แล้วก็ชะตาผู้เกิดปี๋เซ็ด 11 ปี๋เซ็ด ปี๋จอ ปี๋หมา นั่น ศรัทธา กุสราชนะ กุสราชนี้ผู้เกิดปี๋หมาเน่อ แล้วก็ผูก 12 สุตตะโสมนะ สุตตะโสม ชะตาผู้เกิดปี๋ไก๊ ก็คือปี๋กุล ปี๋หมู นี่ ศรัทธา ปี๋เซ็ด ปี๋ไก๊ ปี๋เล้านะ แล้วก็ปี๋สัน ปี๋เม็ดนะ แปด แล้วก็ปี๋สะง้า เจ็ดนะ ปี๋ไส้ หก ปี๋สี ห้า ปี๋เม้า สี่ ปี๋ยี สาม เนี่ย แล้วก็เวสสันตระ ปี๋เป้า สอง ผูกตี้ 1 ชะตาผู้เกิดปี๋ไจ้ ศรัทธา ชะตาปี๋เกิดก็แต่ละปี๋ แต่ละปี๋จะทำอะหยังพ่องเพื่อจะหื้อป๊นตุ๊กข์ป๊นโศกนะ ความ อย่างผูกตี้ 1 ศรัทธาสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ เมื่อยังทรมานอยู่ในแก้วกุเชตวันอาราม พระก็ปรารภยังชาตะ ชาตะงามอันนี้หื้อเป๋นเหตุ แล้วจึงประวิเตศเตสนาว่า ภิกขเว ดูราภิกขุตังหลายมวลหมู่อันจุมนุมอยู่ ฟังธรรมเฮาพระองค์คำ แต่ก่อนนั้นเล่าเกิดเป๋นลูกพญาเจ้าจื้อกาสี กาสีอยู่ในเมืองปาราณสีแคว่นกว้าง พระมารดามีจื้ออ้างว่าสีจันตา ส่วนเฮาตถาคตะนั้นนามีจื้อว่าเตมิยะกุมาร เมื่อมีวัยก๋านขึ้นใหญ่อายุได้ 1 เดือนแล้ว เต้าต๋นแก้วผู้เป๋นปิตาก็อุ้มเอาตถาคตะอยู่บนอาสน์ อยู่บนแต้นอาสน์ ยามนั้นก็มีอามาตย์จับยับโจ๋รมา มาหื้อเต๊าผู้บานต๋นป้อตัดกำต่อใส่โต้ษ อันว่าเต๊าผู้นั้นโสด บ่ได้พิจารณาก็ใส่โต้ษฮึกหนา บ่เศร้าหื้อโจ๋รไหม้เอาเครื่องขี ตี้นั้นนาหนอ มุนีนั้นเล่าได้ยินกำป้อเจ้าใส่โต้ษโจ๋รปลา ก็พิจารณาสั้นถี่ว่าตั๋วเฮานี้ไปหน้ากั๋นได้เป๋นเจ้าฟ้าแตนเมือง กำขีเครื่องหลายแหล่ เตียมย่อมแก่ต๋นกู อันจักได้จูนั่งแต้นอาสน์เนี่ย ก็ปรารภว่าถ้าเฮาขึ้น ต๋อนนี้ป้อเปิ้นตัดสินโจ๋รว่า โอ้ โจ๋รบ่มีความผิดอ่ะ ป้อใส่โต้ษใส่ต๋า ถูกโจทก์ใส่ร้ายมา ป้อก็บ่พิจารณาหื้อถี่ ตัดสินว่าเขาผิดนะ แล้วก็จะต้องโต้ษประหาร เอ้า เปิ้นได้ฟัง เตมิยะได้ฟังอย่างอั้น วันหน้าเฮาก็ขึ้นครองราชย์คงจะทำอย่างนี้ ก็กั๋วเป๋นบาปเป๋นกรรม ก็เลยทำต๋นว่าเป๋นคนบ้า คนใบ้บ่ปาก ศรัทธาญาติโยม สุดท้ายก็ได้ ถูกเนรเทศจากวัง จะเอาไปเผาไปฝังอย่างตี้เปิ้นว่านะ ในนิทานวจนะเรื่องเตมิยะนี่ เปิ้นบอกว่าก๋านปู๋จาธรรมนี้ โย ปุคคโล อันว่าปุคคละญิงจายผู้เกิดมาในปี๋ใจ๋เมื่อก่อนได้ร่วมจาติกับเจ้าเตมิยะกุมาร วนเวียนอยู่ในสงสารหลายจาติปาง สุดท้ายสุดซ้อยอันจักได้มาเกิดจาตินี้ ได้เอาจิตวิญญาณแห่งตนเข้าไปสู่ต้นไม้ข่อย มีผีเสื้อฮักษาอยู่ ได้ฟู่อู้เจียรจากั๋นไปมาว่า ดูกราเจ้าเหย เฮาจักอยู่ร่วมกั๋นในตี้นี้บ่ควรแล บ่ควรแล เหตุว่าเฮาเป๋นมนุษย์ จักขออำลาไปเอาก๋ำเนิดในขกุลแห่งคนตังหลายปู้นแล ลอยว่าไปลูนมามีพยาธิอันตรายตังหลายมาบังเกิดแก่ตั๋วข้าดังอั้น ข้าจักหาเครื่องปู๋จามาหื้อแก่สูเจ้า หื้อสูเจ้าฮับเอายังพยาธิตังมวลนั้นไปเต๊อะ หากกั๋นเจียรจาผาสลายกั๋นสันนั้นแล้ว ก็ได้เอาจิตวิญญาณแห่งตนมาเกิดเอาก๋ำเนิดในคัพภะมารดาแห่งตน จึงได้เกิดเป๋นคนญิงจายตังหลาย และนี่แล คนเกิดปี๋ใจ๋ได้ก๋ำเนิดไหว้พระธาตุเจ้าจอมตองธาตุน้ำอุตตมะตานัง หื้อได้สร้างธรรมเตมิยะตานเป๋นธรรมจะตาแห่งตน หื้อได้สร้างศาลาและบ่อน้ำเป๋นยอดตานแลเต๊อะ แม่นจักผาถนาเอาสุขสามประก๋าน คือสุขในเมืองคนและสุข และเมืองฟ้า มีจ๊างม้าเงินคำกำแก้ว มีรูปงามและวรรณะอาด บ่มีโรคพยาธิมาบีบเบียนบีฑา มีอายุมั่นยืนยาว 120 ขวบเข้า เป๋นต๋าจงหื้อตานฮักษาศีลภาวนาไปใจ๋ๆ ก็จักสมกำมักใฝ่จุประก๋าน บ่อย่าจะแล นิทธิตัง ขียา นะ ศรัทธา วันพูกก็จะได้ฟังแล้วนะ วันพูกนี้อาตมาจะไปบันทึกนะ บันทึกเสียง บันทึกก๋านเตสน์นะ ตี้ม่อนจอมผ่อ บ่ฮู้จะได้กี่ผูกเนาะ ศรัทธาญาติโยม น่าจะได้ ถ้าได้ตึง 12 ผูกก็จะเป๋นประวัติศาสตร์นะ ก็จะเอามาเผยแผ่หื้อศรัทธาได้ฟังตวยนะ ครูบาอาจ๋ารย์รูปใดต๋นใดเปิ้นเตสน์ม่วนทำนองจังหวะดี บันทึกเอามาแล้วก็จะหื้อศรัทธาได้สดับรับฟังในรายก๋านตี้อาตมาจัดต่อไป ฉะนั้นใผเกิดปี๋ใจ๋ ปี๋ชวด ปี๋หนูก็ปู๋จาได้เนาะ ศรัทธาติดต่อตี้หลวงปู่เลยนะ ติดต่อตี้หลวงปู่พระครูปฏิภาณธรรมทิน อาตมาเจื้อว่าศรัทธาญาติโยมส่วนใหญ่มีเบอร์โทรของหลวงปู่แล้ว โทรไปเทคไปถามได้ ถ้าอยู่เวียงป่าเป้าก็บ่ต้องโทรนะ ห้ามโทร ไปอย่างเดียวเนาะ ถ้าไปบ่ได้ก็ฝากกั๋นไปเวียงป่าเป้า ตึงมีคนในหมู่บ้านเฮาไปเนาะ ใผเกิดปี๋ใจ๊ก็เตมิยะเนาะ ผูกตี้นึ่ง ใผเกิดปี๋เป้า ปี๋ฉลูงัวก็ผูกตี้สอง เวสสันตระ ใผเกิดปี๋ยี ปี๋ขาน ปี๋เสือก็สุทธานู ใผเกิดปี๋เบ้า ปี๋เถาะ กระต่ายก็เนมิราชนะ ใผเกิดปี๋สี มะโรงงูใหญ่ก็สมภมิตรนะ จะต๋าปี๋เกิดปี๋สี ผูกตี้ห้า ผูกตี้หกนะ ใผเกิดปี๋ไส้ ปี๋มะเสง งูเล็กก็ภูริทัต ผูกตี้หก ใผเกิดปี๋สะง้า มะเมีย ปี๋ม้า สุทนนะ ผูกตี้เจ็ด ใผเกิดปี๋เม็ด มะแม แพะนะ ก็ช้างชัฏฐัน ผูกตี้แปด ใผเกิดปี๋วอกนะ มโหสถนะ จะต๋าปี๋เกิดปี๋สัน ปี๋วอก ใผเกิดปี๋เล้านะ ผูกตี้ 10 สิทธัตถ์นะ ใผเกิดปี๋เซ็ดนะ ผูก 11 กุศราช ใผเกิดปี๋ไก๊ ปี๋กุลนะ ผูกตี้ 12 สุตตะสม นี่ศรัทธา นะ ปู๋จาธรรมปี๋เกิดของใผของมันนะ ปี๋ไหน ปี๋นี้หลวงปู่จะใจ๊ธรรมปี๋เกิดเตสน์ในงานตั้งธรรมประจ๋ำปี๋ตี้วัดม่อนจอมผ่อในวันพรุ่งนี้ ก็มีกิจกรรมพิเศษเนาะ วันพรุ่งนี้ หลวงปู่ก็ลงในก๋ำหนดก๋านไว้หื้อนะ คร่าวๆ นะ ผูกนั้นผูกนี้ต่างๆ ตั้งแต่ต๋อนเจ๊าเถิงต๋อนบ่าย แล้วก็มีช่วงพักต๋อนเตี้ยงหลังฉันเพลแล้ว ก็มีคณะบรรดาลูกศิษย์ลูกหาเนาะ ก็ได้นำผ้ากฐินก๋องน้อยๆ นะ ก๋องกฐิน ทีแรกจะเป๋นกฐินโจ๋ร ต๋อนนี้โจ๋รถ้าจะป่นบ่ได้ละ เพราะหลวงปู่ทราบข่าวเหียแล้ว หลวงปู่ก็ก๋ำหนดเป๋นก๋ำหนดก๋านเล็กๆ ออกมา ก็หวังว่าศรัทธาญาติโยมตี้เฮาได้ฮับฮู้ข่าวสารนี้เนาะ จะไปร่วมบุญร่วมกุศลตวยกั๋น ปี๋นี้สำหรับงานกฐินนะ หลวงปู่ได้ขอไว้ บ่หื้อทำเอิกเกริก บ่อยากรบกวน บ่อยากเดือดร้อนศรัทธาญาติโยม ไหนๆ เปิ้นก็มาปู๋จาธรรมแล้วก็เอาหั้นเนาะ ปู๋จาธรรมก็ปอ ส่วนกฐินนั้นก็เอาลูกศิษย์ลูกหาหมู่เฮาเนี่ย อาตมาภาพแล้วก็ญาติโยมส่วนนึ่งตี้ฮับทราบข่าวสารเรื่องนี้ก็ได้อู้จ๋ากั๋นเป๋นก๋านภายใน แล้วก็ฮ่ายฮอมกั๋น เป๋นผ้าเป๋นอะหยังต่างๆ เนาะ ต้องก๋านหื้อเปิ้นได้อานิสงส์ในก๋านจ๋ำพรรษา ตึงหลวงปู่แล้วก็พระสงฆ์องค์สังฆเจ้าตี้เปิ้นจ๋ำพรรษาตี้ม่อนจอมผ่อ ปฏิบัติศาสนกิจอยู่ตี้หั้น หื้อเปิ้นได้ผลานิสงส์จากกฐินนะศรัทธา กฐินปี๋นี้บ่ใจ้กฐินตี้หวังเงินหวังปัจจัยหยังเน่อ เพียงแต่หวังหื้อมันเป๋นอานิสงส์ หื้อครูบาอาจ๋ารย์และหมู่เฮาตังหลาย ได้บุญได้กุศลได้อานิสงส์จากก๋านตานผ้ากฐินตวยกั๋นเนาะ ศรัทธาญาติโยมตี้ได้ฮับทราบข่าวสารนี้ โอ้ เปิ้นยังบ่ประกาศ เปิ้นยังบ่บอกใผเป๋นเจ้าภาพอย่างใดอย่างใด หันยังมีซงมีซอง ขอแจ้งว่า ปกติต๋ามนี้แล้ว ทีแรกหลวงปู่ก็บ่อยากจะมีแล้วปี๋นี้ แต่ว่าหมู่เฮาซึ่งเป๋นลูกศิษย์ลูกหามาพิจารณาแล้ว วัดพระธาตุจอมผ่อเป๋นวัดใหญ่ แล้วหลวงปู่และก็พระตี้ประจ๋ำพรรษาอยู่ตี้หั้นนี้ อยู่จ๋ำพรรษาครบถ้วนบริบูรณ์ 3 เดือนแล้วนะ ก็อยากหื้อเปิ้นมีอานิสงส์ศรัทธา ความจริงก็ขัดใจ๋หลวงปู่นิดหน่อยนะ หลวงปู่ก็คงจะอึดอัดใจ๋เหมือนกั๋น เนื่องจากว่ามีคนได้ไปปวารณาต๋อนต้นปี๋ หลวงปู่ก็อินดูเปิ้น แล้วก็อินดูศรัทธาว่าปี๋นี้บ่จัดแล้วอี้นะ แต่ถ้าจะถือความผิดนี่อาตมาเป๋นเก๊าผิดเน่อ ก็คืออยากจะหื้อหลวงปู่นี้ได้อานิสงส์กฐิน และตั๋วอาตมาและญาติโยมตังหลายก็อยากจะได้อานิสงส์ตวย อาตมาศรัทธาคงจะได้ทราบว่าได้เกิดประสบอุบัติเหตุเมื่อตกหลังคาเมื่อวันตี้ 24 เดือนตุลาตี้ผ่านมา อาตมามีความเจื้ออย่างนึ่งศรัทธา จิตอันเป๋นบุญเป๋นกุศล ตี้เฮามีจิตใจ๋ดีงาม ตี้ตั้งอกตั้งใจ๋จะทำบุญกฐินทาน จองกฐินไว้หลายวัดหลายวา แล้วก็ตั้งใจ๋ทำโดยความบริสุทธิ์ใจ๋ อยากหื้อเกิดประโยชน์ เกิดอานิสงส์เป๋นสะพานบุญหื้อศรัทธาญาติโยม ทำหื้ออาตมามีสะพานมารองรับ มีบุญมาหนุนมาจ้วย หื้อได้ปลอดภัยจากก๋านตกหลังคา บ่น่าเจื้อว่าจะรอดมาได้นะศรัทธา ตกลักษณะอาก๋านแบบนั้นนะ ถ้าบ่มีเจื้อกเส้นน้อยๆ มาขวางไว้ อาตมานี่บ่าเดี่ยวเหลือแต่จื้อเท่านั้นนะ คงจะศรัทธาก็หลายคนก็คงจะเสียใจ๋ละ โอ้ อินดูเปิ้น อู้อยู่แอบๆ เนาะ จัดรายก๋านอยู่ตะกี้นี่แต๊ๆ แอบๆ แอบหื้อฟัง บ่าเดี่ยวต๋ายละกั๋นเหียแล้วเอี้ย ถ้าบ่มีบุญหนุนจ้วยไว้ บ่มีบุญก๊ำบุญจูไว้ บุญส่วนนึ่งก็คือบุญตี้อาตมาปวารณา ขอเมตต๋าหลวงปู่ว่าฮับกฐินของลูกของหลานจิมเต๊อะ อยากจะจ้วย อยากจะหื้อศรัทธาญาติโยมได้บุญได้อานิสงส์ตวย อยากจะหื้อครูบาอาจ๋ารย์ตี้จ๋ำพรรษาตี้หั้นนะ ได้ฮับอานิสงส์ตวย หลวงปู่ก็มีข้อแม้ว่าขออย่าไปพิมพ์ซอง ขอจะไปบอกเอิกเกริก ขอจะไปอู้ฮับบริจาคตางวิทยุนะ ก็ได้ถนอมในเรื่องตี้หลวงปู่บ่อยากหื้อเกิดปัญหาขึ้นนะ ก็บอกเฉพาะ บอกศรัทธาญาติโยมก็บอกบ่ต้องฮอมตี้อาตมาละ เอาไปฮอมตี้หลวงปู่เลย เอาไปฮอมตี้ปุ้นเลย ไปจ้วยกั๋นตี้ปุ้นเลย ใผจะเป๋นเจ้าภาพผ้าอย่างใดอย่างใดก็ว่ากั๋น อาตมาก็จะเตรียมตะเตรียมหื้อเรียบร้อยพร้อมบริบูรณ์ หมู่เฮาตางปุ้นก็จะจ้วยกั๋นนะ อันนี้ก็ขอแจ้งนะ ความบริสุทธิ์ใจ๋หื้อศรัทธาญาติโยมได้ฮับทราบ และก็ขอความ เข้าใจ๋กับหลวงปู่ว่าไหนว่าบ่เอา ไหนว่าบ่มีนะ ความจริงหลวงปู่ก็ถ้าตั๋วลำพังตั๋วเอง บ่มีใผไปคะยั้นคะยอไปขอร้องศรัทธาญาติโยม หลวงปู่ก็บ่ยอม ยอมก็มีข้อแม้ว่าต้องบ่ทำใหญ่ ต้องบ่เบียดเบียนใผ ต้องบ่รบกวนใผ ศรัทธาก็เข้าใจ๋เอาคนเดียวว่าหลวงปู่เปิ้นมีความมั่นคงแบบไหนแบบใด เปิ้นบ่ได้หันแก่อำนาจของสิ่งตี้เป๋นวัตถุภายนอกนะ บ่ได้ปรารถนาอย่างนั้น แต่พออู้เถิงว่าอานิสงส์ อยากหื้อหลวงปู่และครูบาอาจ๋ารย์ได้ฮับอานิสงส์ หลวงปู่ก็ทำน้อยๆ อย่าไปทำหื้อเอิกเกริก อันนี้ก็ศรัทธาได้โปรดเข้าใจ๋อาตมาภาพแล้วก็หลวงปู่จิมเน่อนะ ตั้งใจ๋ทำหื้อมันเป๋นบุญเป๋นกุศล เป๋นเกิดอานิสงส์ เฮาก็เลี้ยงบาลีแหน้อยก็ได้ศรัทธา ไหนๆ ก็เปิ้นตั้งธรรมหั้นแล้ว ก็ฮอมในธรรมหั้น ปัจจัยตี้ได้นะ แทนตี้จะไปฮอมกฐิน เฮาฮอมกั๋นธรรมหลวงปู่เหีย มันก็เป๋นปัจจัยตี้หลวงปู่จะนำไปใจ๊จ่าย นำไปพัฒนาวัดวาอารามของเปิ้นอยู่ดีเน่อ อันนี้ก็ทำความเข้าใจ๋อย่างนี้เนาะ เอาละ ศรัทธาญาติโยมก็มีงานอื่นแหมหลายงาน ตี้ช่วงนี้เนาะ อาตมาก็ปี๋นี้ปี๋นึ่งเนาะ ไปตี้ไหนได้ฮับทราบข่าวสารว่าวัดนั้นนะ เฉพาะตี้ไปนะศรัทธา ไปตี้ไปปบไปปะ แล้วก็ฮับทราบจากตี้ญาติโยมเปิ้นแจ้งมาว่า โอ้ ตี้วัดเปิ้นบ่มีกฐินเน่อปี๋นี้ บางวัดก็จองแล้ว แต่เศรษฐกิจแย่ เจ้าภาพเปิ้นขอยกเลิกไป เฮาผ่อทราบมันก็ฮู้สึกบ่ค่อยสบายใจ๋ ศรัทธาเจ้าบ้านครูบาอาจ๋ารย์เปิ้นตั้งใจ๋แล้ว แล้วก็เหมือนกับว่าเป๋นหมันไปเหียเอกะ มันหลอดไปเหีย ก็สงสารเปิ้นเนาะ ก็ได้ปรึกษาหารือครูบาอาจ๋ารย์ แล้วก็ฮับปากปวารณา ก็มีอยู่สี่วัดตี้ค้างอยู่ต๋อนนี้นะ ศรัทธาญาติโยม มีอยู่ตี้จะไปวันพรุ่งนี้เนาะ ตี้ว่าตะกี้นั้นนะ ตี้ม่อนจอมพอ ตี้นึ่ง แล้วก็อีกตี้นึ่ง วันตี้ 7 ตี้ม่อนจอมพอ ไปฟังธรรมตวย แล้วก็ไปร่วมบุญกับหลวงปู่ตวย วันตี้ 12 ไปบ้านแม่ไทย แม่ไทย อำเภอแม่ทะ จังหวัดลำปาง เป๋นวัดเก่าวัดแก่ศรัทธา อันนี้ตี้เจ้าภาพเปิ้นว่าขอยกเว้น ขอไปเป๋นปี๋หน้า หรือว่าช่วงอื่นๆ เนาะ ตี้ผมฮับปากจะเป๋นเจ้าภาพนั้นนี้ ผมก็เหมือนเดิมเนาะ แต่ว่ากฐินปี๋นี้ขออนุญาต เพราะติดหลายเรื่องเองนะ ก็ติดตึงความพร้อมลงด้านนู้นด้านนี้ ด้านคณะของเปิ้นตวยเอกะ เปิ้นขอเลื่อนไป แต่เปิ้นบ่ได้ทิ้งวัดนะศรัทธา บ่ได้ว่า โอ้ เปิ้นยกเลิกแล้วก็ทำความเสียหาย อันนี้บ่มีเนาะ เปิ้นก็ยังสนับสนุนดูแลอยู่ แต่ว่าเปิ้นขอว่าขอเลื่อนไป ถ้าเลื่อนมันเลื่อนจากนี้ไปก็จะเป๋นผ้าป่า เปิ้นก็ว่าบ่เป๋นหยังนะ ก็คงบ่เป๋นหยังเนี่ย อย่างเจ้าบ้านก็บ่ได้เร่งรีบหยัง แต่เฮาก็จะเอาอานิสงส์กฐินไปหื้อปี้น้องเจ้าบ้านได้ร่วมบุญตวย ครูบาอาจ๋ารย์ได้ฮับอานิสงส์ของก๋านอยู่จ๋ำพรรษา ได้กฐินทานตวย วัดแม่ไทยวันตี้ 12 เนาะ ก็มีโยมแม่ปาวลี แม่เล็กปาวลี อินสุวรรณ ได้เป๋นเจ้าภาพ เจ้าภาพเก๊า เจ้าศรัทธาเก๊า หื้อเป๋นไตรประธาน แล้วก็มีญาติโยมท่านอื่นๆ ก็เป๋นเจ้าภาพไตรรองเนาะ อันตี้วัดแม่ไทยนะ จ๋ำบ่ได้เหรอ ไตรรองสองชุดนะ สองชุด เป๋นใผพ่อง ถ้าจ๋ำได้หรือว่ามีก็บ่แน่ใจ๋เนาะ ต๋อนนี้เนี่ย ถ้าใผจ๋ำได้ว่าอาตมาเจริญพรร่วมเป๋นเจ้าภาพไตรรองก็แจ้งมาจิม ถ้าบ่มีใผแจ้งก็จะเอาคนเดียวเหียเนาะ แล้วก็วันตี้ 14 เนาะ ตี้วัดบ้านทุ่ง วัดบ้านทุ่ง ต๋ำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง วัดของหลวงป้อรองเจ้าคณะอำเภอเมืองปาน ท่านพระครูโสภณพัฒนวิกรม ก็มีอันศรัทธาญาติโยมฮับเป๋นเจ้าภาพประธานหื้อ ก็คือคุณโยมสุเนศ ชัยสุวรรณ โยมน้องนภาพร นนทจักรนะ ร้านลำปางกลอนประตู ป๋นเจ้าภาพเก๊าหื้อ แล้วก็ไตรรองก็มีโยมแม่ โยมแม่สาลี ทองสอน ชุมชนสันติภาพ แล้วก็มีโยมนายช่างเหมียนนะ โยมรสสุคน เป๋นเจ้าภาพร่วม เป๋นเจ้าภาพรองร่วมกั๋น แล้วก็วันตี้ 15 วัดผาแมว ศรัทธาญาติโยม วัดผาแมว อำเภอแม่ทะ จังหวัดลำปางเนาะ ก็มีโยมแม่ เป๋นวันสุดท้ายเนาะ วันสุดท้ายทอดต๋อนบ่าย มีโยมแม่ แม่ซอกุล กุลพราณี สิบพราง เป๋นเจ้าภาพเก๊าหื้อ แล้วก็เจ้าภาพรองมีนายช่างแดงพร้อมกับครอบครัว แล้วก็นายช่างเหมียนพร้อมกับครอบครัว เป๋นไตรรอง พร้อมกับปี้น้องจาวบ้านคณะศรัทธาบ้านผาแมว เปิ้นเป๋นเจ้าภาพต้นกัลปพฤกษ์เนาะ ต้นปัจจัย ต้นสตางค์ คนละต้น คนละต้น ทุกหลังคาเรือนว่าอั้น ตี้วัดบ้านทุ่งก็เหมือนกั๋น ศรัทธาญาติโยมเปิ้นก็ตื่นตั๋วกั๋น โอ้ นึกว่ามีแล้ว มีคนใจ๋ดีมาเป๋นเจ้าภาพหื้อตุ๊ลุงหมู่เฮาจ้วยกั๋น อี้วะนะ บ้านแม่ไทยก็เหมือนกั๋น บ้านผาแมว บ้านแม่ไทย บ้านทุ่งนะ แล้วก็อีกหลายตี้ก็เป๋นเจ้าภาพร่วมกั๋นแบบนี้ แล้ววันตี้ 8 เนาะศรัทธา วันตี้ 8 นี้งานใหญ่งานหลวงเนาะ ตี้พุทธมณฑลจังหวัดเจียงใหม่ ศรัทธาฟังสปอตเอา พุทธมณฑลจังหวัดเจียงใหม่ ขอเชิญพุทธศาสนิกชนร่วมบุญ งานทอดมหากฐิน 350 วัด จังหวัดเชียงใหม่ วันศุกร์ที่ 8 พฤศจิกายน 2567 ณ พุทธมณฑลจังหวัดเชียงใหม่ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เนื่องด้วยนายสมชาย วงศ์สวัสดิ์ อดีตนายกรัฐมนตรี และญาติธรรม มีเจตนาทำบุญถวายทานมหากฐิน เพื่อทำนุบำรุงพระพุทธศาสนา โดยทอดกฐินตกค้างแต่ละวัดในจังหวัดเชียงใหม่ จำนวน 350 วัด ซึ่งได้ดำเนินการมาเป็นปีที่ 12 ในปี 2567 นี้ ทางคณะเจ้าภาพได้กราบนิมนต์พระเจ้าประคุณสมเด็จพระมหาธีราจารย์ กรรมการมหาเถรสมาคม เจ้าคณะใหญ่หนเหนือ เจ้าอาวาสวัดพระเชตุพนวิมลมังคลาราม มาเป็นประธานในพิธี และได้รับความเมตตาจากพระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดท่าตอน พระอารามหลวง เป็นประธานดำเนินการ พร้อมทั้งคณะสงฆ์จังหวัดเชียงใหม่ ทุกอำเภอ จำนวน 25 อำเภอของจังหวัดเชียงใหม่ โดยมีกำหนดการดังนี้ วันพฤหัสบดีที่ 7 พฤศจิกายน 2567 เป็นวันเตรียมองค์กฐิน วันศุกร์ที่ 8 พฤศจิกายน 2567 เป็นวันทอดกฐิน เวลา 7 นาฬิกาถึง 9 นาฬิกา เปิดโอกาสให้ร่วมบุญแต่ละวัด ใน ขอเชิญชวนพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญมหากฐิน วันเดียว ได้ทำบุญถึง 350 วัด ในจังหวัดเชียงใหม่ ในวันที่ 8 พฤศจิกายน 2567 เวลา 9 นาฬิกาเป็นต้นไป ณ พุทธมณฑลจังหวัดเชียงใหม่ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ นะ ก็เป๋นสปอตนะ โฆษณาหรือว่าประชาสัมพันธ์งานกฐินของพุทธมณฑล ของจังหวัดเชียงใหม่ ตี้จัดขึ้นตี้พุทธมณฑลในวันตี้ 8 ตี้จะเถิงนี้ ศรัทธาต๋ามตี้ศรัทธาได้ฟังเนาะ แล้วก็กฐินของวัดบรรพตสถิตก็ตรงกั๋นเนาะ ตรงกั๋น ก็คือวันตี้ 8 เหมือนกั๋นเนาะ วันตี้ 8 เหมือนกั๋น ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ก็หลายท่านหลายคนก็จะมาร่วมบุญร่วมกุศล แจ้งมาก็มี บ่ได้แจ้งมาก็มี หลายคนก็จะเอาโรงทานมาเนาะ โยมน้อง โยมปี้โยมน้องตังหลายตังบ้านฟ่อนนี่ น้องสมจิต อินทรวิจิตรกับคณะ ก็จะเอาโรงทานมาเนาะ สมจิตถ้าฟังอยู่โทรเข้ารายก๋านแจ้งก็ได้เนาะ แล้วก็หลายท่านหลายคนนะ คมโยมปี้ครูแอ๊วก็จะเอาโรงทานมา แม่บัวเงิน แม่สมคิด ราชบุญนุช ร้านต๋องราดนา ก็จะเอาโรงทาน ทานราดนามา 300 แล้วก็ตี้อันบ้านน้องติ๊กนะ วินัสนี น้องบุญธิลาโยธา บุญธิลาโยธาเป๋นเจ้าภาพเส้นก๋วยเตี๋ยว 20 กิโล ลูกชิ้น 20 กิโล น้องติ๊ก วินัสนี ก็จะเป๋นเจ้าภาพเครื่องปรุงอะหยังต่างๆ ของก๋วยเตี๋ยว และมาทำก๋วยเตี๋ยวหื้อตวย ก็จะมีก๋วยเตี๋ยว มีอย่างหลายอย่างเนาะ โรงทานอย่างอื่นๆ ศรัทธาญาติโยมตี้ฟังอยู่ โอ้ ใผจะเป๋นเจ้าภาพอะหยัง ก็แจ้งมาได้เนาะ โอ้ อาจ๋ารย์บ่บอกก็ได้ แต่เจ้าตึงเอาไป อี้นะ หลายท่านหลายคนเนาะ ส่วนใหญ่ก็ประกาศก็บ่ค่อยตัน มาปะกั๋นในงานแล้วประกาศวันตี้บ่แลงต๋อนตี้เลิกงานก็ได้เนาะ ศรัทธา แล้วกฐินแล้วก็จะแจ้งหื้อทราบว่าใผพ่องเป๋นเจ้าภาพอะหยัง เอาน้ำดื่มมากา เอาอาหารมากา เอาอะหยังมาเลี้ยงพระกา อี้นะ แจ้งหื้อศรัทธาญาติโยมได้รับทราบเนาะ ปี๋นี้กฐินของคุณโยมณัฐวัฒน์ จิตวิไล จากอำเภอสันทราย จังหวัดเจียงใหม่ ได้เป๋นเจ้าภาพเก๊า เจ้าศรัทธาเก๊าหื้อ เป๋นลูกบ่าวของโยมแม่อมรวรรณ เล้ากุล ครอบครัวคลื่นสีขาวของเฮาอีกท่านนึ่ง อันนี้ก็เป๋นมหาอุบาสิกาตี้อุปถากอุปถัมภ์งานของครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ ศรัทธานะ เปิ้นก็มีเมตต๋าแบ่งปันมาเป๋นเจ้าภาพตังลำปางตวย ปี๋นี้ก็ต้องขอบคุณเป๋นอย่างสูง นี่ก็เป๋นรายละเอียดก๋านงาน ในงานกฐินทานเนาะ ซึ่งก็จะหมดวันตี้ 15 นี้แล้ว ศรัทธา ใผอยู่ใก้ตี้ไหนเนาะ อยู่ตังเจียงใหม่อยากจะร่วม 300 ก๋องนี่ ปี้น้องเมืองฝาง โยมแม่จงดี เชื้อกันทา และคณะจากตังเมืองฝางนี้ มากั๋นเถิงสี่คันรถตู้นะ ตี้เปิ้นจะมาร่วมบุญกฐินตี้พุทธมณฑลจังหวัดเจียงใหม่เนาะ คงบ่ได้มาแอ่วหากั๋นแล้ว โยมแม่จงดีปี๋นี้ ทุกปี๋อี่แม่จะมาเป๋นก๋ำลังใจ๋หื้ออาตมา แต่ปี๋นี้คงบ่ได้มาแล้วเนาะ เพราะมันตรงกั๋น เสร็จจากของวัดบรรพตสถิตวันตี้ 8 แล้วก็พุทธมณฑลวันตี้ 8 เสร็จแล้ว วันตี้ 9 ของครูบาอาจ๋ารย์นะ อาตมาก็จะไปจ้วยงานเปิ้น ไปนอนตี้วัดปากตางเจริญ วันตี้ 8 ก๋างคืน วันตี้ 9 จ้วยงาน เสร็จงานแล้ววันตี้ 9 ต๋อนบ่ายก็เดินทางไปพุทธศรีคีรี วัดพุทธศรีคีรีขุนแปะ อำเภอจอมทอง จังหวัดเจียงใหม่ ไปร่วมงานกฐินเหมือนกั๋น เสร็จจากนั้นก็เดินทางกลับลำปาง วันตี้ 12 ก็จะไปแม่ไทย 14 ก็จะไปบ้านทุ่ง 15 ก็ผาแมวต๋ามตี้บอกไปเนาะ เจริญปอนโยมแม่ ลูกโตอัน ออกหื้อแม่ตั๋วเลิก ออกหื้อแม่ตั๋ว ตี้ดอยหล่อนี่แหละ ฮะ ดอยหล่ออยู่ใก้หั้นลูกอะ ฮะ ดอยหล่อหมายเถิงของอะหยัง กฐิน 300 ก๋อง ตุ๊ลุงได้ไปนะเนาะ เจ้า 300 ก๋อง ฮะ พุทธมณฑลนั่นแหละ ฮะ ว่าใดก่อ อันฮอมหื้อแม่ 300 นึ่ง แม่จะโอนไปหื้อ กฐินหยัง กฐินนั้นน่ะ พุทธมณฑลนะ อ้าว กฐิน พุทธมณฑลตุ๊ลุงได้อยู่หั้นน่ะ ฮอมหื้ออี่แม่บ่ได้ ลูกบ่ได้มากะ ใจ้ ถ้าอยู่หั้นนี่ฮอมได้กะ เออ มันจะต้องฮอมมันใส่บาตร ใส่บาตร ใส่บาตรหื้อ 300 อะ แต่ถ้าอยู่หั้นนี่ฮอมได้ แต่อยู่เพ่นี่ฮอมบ่ได้ มันนั่นเดี๋ยวจะติดหนี้อี่แม่มากะ ฮับปากแล้วบ่ได้ฮอมอะ เอ๊ะ ใผจะไปฮะ เออ ปุ้นน่ะ ต้านวันใหม่ปุ้นน่ะ เออ ถ้าจะมีคนไปอยู่กะ ฮะ จะ บอกหื้อหนานไปปะ เจ้า เออ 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 เจ้า เจ้า เนาะ เออ เจ้า แม่ สาธุ เอ้า เดี๋ยวก่อยอู้กั๋นแม่ สาธุ เจริญพร เจ้า อันนี้เบอร์ใหม่เนี่ย พระนั่น พระอาจารย์ 159 แม่บุญยง ฮะ นี่แม่บุญยงเนี่ยเจ้า เบอร์ใหม่ เออ แม่บุญยงเนาะ อ๋อ เจ้า เจ้า แม่ โอนไปหื้อละเด้อ เจ้าแม่ สาธุ แม่จันสม 100 แม่จันคำ ภูคำ 100 แล้วแม่บุญยงแหม 100 เจ้า จันคำ เจ้า ไปบันตี้วัดบรรพต สถิตน่ะ เจ้าแม่ แต่วันตี้ 14 นั่นเนี่ย เดี๋ยวแหมรอบเนาะ เดี๋ยวค่อยว่าเนาะ เจ้า เจ้า สาธุเจ้าแม่ ไปหน้าเนาะ หลวงป้อเนาะ เจ้าแม่ สาธุเจ้า เจ้า เจ้า เจริญปอนโยมปี้ตึงสองปี้น้อง เจ้า ไหว้สาเจ้า อันโยมจะฮอมกฐินบรรพตสถิต 300 เจ้า บพ. 300 เจ้า เจ้า แล้วก็ขอรบกวนนั้นฝากไปฮอมตุ๊ลุงเนาะ เอ้ย ตุ๊ลุงดอย ปู๋จาธรรม เจ้า ปี๋มะโรง 200 ปี๋ระกา 200 มะโรง 200 ระกา เจ้า 200 200 เจ้า ของใผปี๋มะ เบอร์บัญชีท้าย 5491 เหมือนเดิมไหม เหมือนเดิมเจ้าโยมปี้ เจ้า เจ้า เดี๋ยวเจ้าโอนไปเจ้า เจ้า สาธุนะโยมปี้เนาะ วันนั้นไปแอ่ววัดฝายหินก่อ วันนั้นบ่ได้ไป แต่ฮอมไป มันติดกั๋นกับตางานในเวียงเจ้า เจ้าโยมปี้ เจ้า เจ้า สาธุเนาะ สาธุค่ะ เจ้า เจ้า โยมปี้สาลิกา กนิกา สาลิกา สองคนปี้น้อง สองศรีปี้น้อง สาลิกากับกนิกา ภิญโญเนาะ ก็เป๋นคนตี้มีชีวิตตี้ดีงามเนาะ เลี้ยงดูแม่จ๋นแม่เปิ้นบ่อยู่แล้วก็ดูแลกั๋นสองคนปี้น้อง ชอบเข้าวัดปฏิบัติธรรม ชอบสนทนาธรรม เจริญปอน แม่บุญทา ไปแอ่วเวียงป่าเป้าตวยกั๋นบ่ เจ้า ไหว้สาเจ้า จะจวนไปจอมผ่อนะ จอมผ่อ แม่บ่ได้ไปเน่อ แล้วก็อัน แม่เหาะ ฮอมนั่นหื้อแม่จิมอัน ปี๋กระต่ายน่ะ ปี๋เถาะตวยกั๋นกะ แม่บุญทา เดี๋ยวแม่จะไปหื้อวัดบันเทิงสุขีเน่อ เจ้า กระต่าย ตายเต้าใด 100 200 300 100 เจ้า เออ 100 สาธุ ปี๋เกิด ปี๋เกิด กระต่าย อันนี้ปี๋เดียวกั๋นลู่นี่ หลาบลำเน่อ ปี๋กระต่ายนี่นะ แก๋งไส้หยวกก็ลำ เออ สมัยก่อนได้กิ๋นอยู่เนาะ เดี๋ยวนี้ เออ ห้ามฆ่าสัตว์แล้ว ไม่เบียดเบียนสัตว์นะ ก็ต้องขอบคุณกับศรัทธาญาติโยมตี้โทรมาทุกท่านทุกคนเน่อ วันนี้จัดรายก๋านแตนครูบาอาจ๋ารย์เน่อศรัทธา วันพุธทุกวันพุธจะได้พัก แต่วันนี้ไม่ได้พักเสียแล้ว จัดรายก๋านแตนท่านอาจ๋ารย์ใหญ่พระครู ท่านอาจ๋ารย์พระมหานพดล เจริญปอนแม่สุแก้ว เจ้า แม่สุแก้วนี่ปี๋ละกาเน่อเจ้า แม่สุแก้วปี๋ละกา เจ้า ตี้โอนไปหาหั้นนะ เจ้า ปี๋ละกาเน่อ เจ้า นั่นน่ะจ้ะ ปี๋เล้า ปี๋เล้า มันลุกเจ๊าอะ ตี 3 ตี 2 ก็ลุกแล้วอะ เปิ้นว่าเล้าไก่ เล้าไก่ เฮาก็บ่เข้าใจ๋ แต่ว่าเป๋นปี๋เล้าเนาะ เออ เป๋นปี๋เล้า เล้านั่นนะ ความ มันตื่นเจ๊า ก่อยขอนเจ๊าอะเจ้า กราบไหว้สาเน่อเจ้าเน่อ สาธุ ขอบคุณแม่สุแก้ว สุแก้วนะ สุแก้ว สอนศรีนุสรณ์ แม่จันดี เถ้ามณี แม่เมาะ แม่เมาะลำปาง อ้าว ว่าอย่างใดแม่จันดี เจริญพรแม่จันดี อาจ๋ารย์น้องแม่น้อย แม่เกิดปี๋เสีย ปี๋เสีย ปี๋ขาน แม่จันดี ปี๋เสือ เจ้า 100 สาธุ เจ้า เจ้า ขอบคุณ สาธุเจ้า เจ้า จ้ะ แปะหลายแล้วนี่ แม่จันดีนี่ เออ จะได้กำไรหลายอยู่ เจริญปอนอี่แม่ เจ้า อี่แม่ขอทำบุญตวยปี๋กระต่ายตวยกิ๋นเน่อ เออ แม่ปี๋กระต่ายเน่อ พระอาจ๋ารย์เน่อ เออ กระต่ายเต้าหื้อ เจ้า 100 แล้วก็ฮอมกฐินวัดบรรพต 100 นะเจ้า บรรพต 100 เจ้า แม่เป็ง แล้วก็เอาปี๋แปะหื้อลูกบ่าวอะ แหม 100 เจ้า แปะ ลูกบ่าวจื้อหยัง นายจรัญ ปันวิชัย นายจรัญ ปันวิชัย แม่เป็ง ปันวิชัยเนี่ยเนาะ แล้วก็แม่ขอร่วมบุญทำอันกฐินวัดหัวทุ่งด้วยกิ๋นเน่อ แม่เป็งกฐินหัวทุ่ง หัวทุ่ง บ้านทุ่ง เจ้าแม่ เรียบร้อยเนาะ เดี๋ยวแม่จะหื้อลูกบ่าวโอน เจ้า สาธุ สาธุ จุ เจ้า เจริญปอนแม่เรือนคำ คำตาเทพ เจ้า ไหว้สาเจ้า เจ้า ย่ามอน ถ้าจะลืมมาละก้า ของแม่ลืมไปแล้วล่ะ ลูกสาวส่งมายัง ส่งมาแล้ว แล้วก็แกบอกว่ากี่วัดล่ะ แกบอกเขาว่ากี่วัด ฮู้บอกกี่วัดนี่หันส่งมาแล้ว เดี๋ยวมันได้ผ่อในไลน์กำเตื้อ นั่นแหละ แกว่าแกจ๋ำบ่ได้ แม่บอกว่า อ๋อ มันมีสองวัด มันมีวัดหนึ่ง วัด 100 วัดบรรพต 100 แล้วแหมวัดแกจ๋ำได้ วัดบรรพต 300 เจ้า บรรพต 300 อ้าว แม่เรือนคำ 100 เดี๋ยว วัดหัวทุ่ง 100 อ๋อ เจ้า แล้วก็หลวงปู่ดอย 100 บรรพต 300 หัวทุ่ง วัดบ้านทุ่งแจ้ซ้อน เจ้า หลวงปู่ดอย ปู่ดอย 100 โอเค เป๋น 500 เป๋น 500 ดอกหมด เจ้า เจ้า ถูกต้อง เจ้าก็แม่ขออวยพรหื้อมีความสุขเน่อ อายุมั่นยืนยาว เจ้า สุขภาพ โยมแม่ แข็งแรง เจ้า สุขภาพแข็งแรง บุญรักษา เจ้า เทวดาคุ้มครอง เหมือนๆ ตลอดปี๋เน่อ เจ้า สาธุแม่เจ้า สาธุ สาธุ เดินทางก็ขอให้ปลอดภัยนะ เจ้า โยมแม่ เจ้า อันนั้นเน่อ สาธุเจ้า แม่อุ๊ย แม่หม่อน อุ๊ยหม่อนเรือนคำ คำตาเทพนะ แม่มาโทรมาบอก จ๋ำก็จึงจ๋ำบ่ได้เนาะ เออ จ๋ำบ่ได้ ขอบคุณอี่แม่เน่อ ลูกสาวก็บอกว่า ลูกก็จ๋ำบ่ได้นะ แกหมายเหตุนั่นแหละ จ๋ำบ่ได้อี่ละ โยมปี้สาลิกา เจ้า กันนิกา โยม เจ้า โยมโอนไปแล้วนะเจ้า เออ หันมับกำตะกี้ เออ เจ้า 700 ก่ะเนาะ เจ้า เจ้า สาธุ เจ้า สาธุค่ะ เจ้า อ้าว เจริญปอนแม่สมใจ ปีบ้านใหม่ เจ้า พระอาจ๋ารย์เจ้า แต่ว่าเปิ้นหื้อพรสุดๆ แม่บ่ได้ปั๋นพรสักอย่าง แม่ก็เจ็บต๋ายตังซุปเปอร์แล้วแต่ว่า โอ้ ไปต๋ายอย่างซุปเปอร์ เปิ้นคนนัก ปัดเคราะห์ปัดภัยหื้อแม่จิ่มล้อมรถ แม่เบรกรถอย่ามันปัดอ่ะ เอา เออ มันปัดปูบทุดไปคนละตี้แม่เหีย ก๋างถนน แล้วความอบอุ่นแต่แม่เจ็บอกนี่ โอ้ เออ แม่น้องต๋ายนะ แม่จ๋า เออ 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 แม่ ปู่จาธรรมปี๋เกิด ปู่จาธรรมปี๋เกิดเหีย ปี๋หยัง เกิดปี๋หยัง ปี๋ฉลูก่ะ ปี๋ฉลู 100 แหละ แม่สมใจ เออ เอา เนี่ย หื้อแม่ เอา 100 แม่โอนตังค์หื้อเด้อ ฉลู 100 อ่ะ ปัดเคราะห์ปัดภัยแม่ก็ไม่ แม่นั่งไว้เนี่ย เออ เออ สัพพะทะ สัพพะทา สัพพะทุกขา สัพพะเวรา สัพพะอันตรายา วินาสสันตุ ทะกะทะ อะระโต อะระหัง นิโรโธ สักกะปะโต อุมัง ทะกะทะ บะดาสะระ นะเว โสหาย พุทโธ รักขะติ ธัมโม ทัง โอม ทะนัง มหาทะนัง ลาภัง โสหาย ฟัวเทค เอา เรียบร้อย สาธุ สาธุ หาย หายแล้ว หายแล้ว เอา เจริญปอนแม่สุขคำไปแล้ว เออ อัน ออมปี๋เกิดหื้อแม่เน่อ ปี๋จ้างนะลูก ปี๋จ้างก่ะ เจ้า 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 100 เจ้า 100 เน่อ เจ้าแม่ ทำปี๋เกิด อันปี๋จ้างเขาทำ เจ้า ได้เบิด ถ้าน้องกวาลูกงานมาจะอันโอนหื้อเน่อ เจ้าแม่ เจ้า สาธุ แม่แก้วโทนาบุตร แม่ย่า แม่ย่าแก้ว เจ้า เจ้า จ่างฟ้อน อันเนี้ย ของวันตี้วันโพธิ์หื้อยาย 200 เด้อ มากะ วันโพธิ์ 200 มากะวันฮอม 200 200 นี่ แล้วก็ฮอมไว้ตี้ปี๋เสือ 100 ปี๋เสือ 100 แล้วก็ท่านมหาว่าตี้ไหนแหมก่อ บ้านทุ่ง บ้านหัวตง บ้านทุ่ง 100 ทุ่งแจ้ซ้อน 100 อ้าว 100 200 300 400 จะเอา 500 กะ เจ้า แล้วมันไหนแหมวัดเหรอ วัดผาแมว เออ นั่นน่ะ ของพญา วัดละ 100 หมู่นั่นน่ะ เออ เป๋น 500 อย่า จบข่าว เจ้า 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 สาธุ ฮะ ย่าบ่จ้างไปตวยใผอะ เออ เดี๋ยวจะเซาะหาคนไปฮับ บ่มาได้อย่างใดน่ะ ไอ้น้องไอ้จำเนียนก็มาเนี่ย จำเนียนก็ไปกะ มาอย่างใดวะ โอ้ เดี๋ยวบอกจำเนียนหื้อ เดี๋ยวจะโทรประสาน เจ้า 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 สาธุแม่ อ้าว ศรัทธาญาติโยม แม่จำนองสายสุดท้าย เจริญปอน โอ้ อ่ะ ขอลารายก๋านก่อนเน่อ อ่ะ ศรัทธาญาติโยมทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋าน ขอความสุขสวัสดีจงมีแก่ศรัทธาท่านเจ้า ทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง